pay his respects to Samdak Akit Moha Senapade Dekcho Hun Sen, Prime Minister of the Kingdom of Cambodia, His Excellency Wang Wentian, Ambassador Extraordinary and Plenipotentiary of the People's Republic of China to the Kingdom of Cambodia, Excellencies, National and International Distinguished Guests, Ladies and Gentlemen.សូមគោរពសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃប្រជាណាចក្រកម្ពុជាជាទីគោរពដ៏ខ្ពង់ខ្ពស់សូមគោរពឯកឧត្តមវ៉ាវិនធានឯកអគ្គរដ្ឋទូតនៃសាធារណរដ្ឋប្រជាមិត្តចិនប្រចាំប្រជាណាចក្រកម្ពុជាឯកឧត្តមលោកជំទាវលោកស្រីភារកិច្ចជាតិនិងអន្តរជាតិជាទីគោរព First of all, on behalf of Prince Holding Group, I would like to express my sincere gratitude to Samdak Akit Moha Senapade Dekcho Hun Sen, Prime Minister of the Kingdom of Cambodia, for spending your valuable time with us today. It is our greatest honor to have your presence at Prince Manor. We would also like to extend our gratitude to all excellencies and our esteemed guests for attending this historical event. ជាបឋមតាមនឹងឲ្យក្រុមហ៊ុន Prince Holding Group ខ្ញុំបាទសូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅបំផុតជូនចំពោះសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃប្រជាណាចក្រកម្ពុជាដែលបានឆ្លៀតពេលវេលាដ៏មានញឹកនិងមានតម្លៃដើម្បីអញ្ជើញជាអធិបតីភាពដល់ខ្ពង់ខ្ពស់បំផុតក្នុងពិធីបើកសម្ពោធថ្ងៃនេះជាការអញ្ជើញអធិបតីភាពនេះគឺជាកិត្តិយសដ៏ខ្ពង់ខ្ពស់បំផុតរបស់យើងខ្ញុំដែលមានវត្តមានរបស់សម្តេចតេជោហ៊ុនសែនក្នុងពិធីសម្ពោធនៃមជ្ឈមណ្ឌលកំសាន្ត Prince Manor យើងខ្ញុំក៏សូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅជូនចំពោះអាដាមលោកជំទាវលោកស្រីនិងភារកិច្ចយុទ្ធជាតិទាំងអស់ដែលបានអញ្ជើញចូលរួមនៅក្នុងព្រឹត្តិការណ៍ជាប្រវត្តិសាស្ត្រនេះ Under the vision of the chairman of Prince Holding Group Niek Oknya Chen Zhi and a total investment of $85 million Prince Manor has been an integral part of Prince Holding Group's overall development strategy to promote the culture and the tourism sectors of the Kingdom of Cambodia. ក្រុមការចងល់បង្ហាញចក្ខុវិស័យរបស់លោកប្រធានក្រុមប្រឹក្សាភិបាលនៃក្រុមហ៊ុន Prince Holding Group នៃអង្គការ Chen Zhi ជាមួយនឹងការវិនិយោគទឹកប្រាក់សរុបចំនួន $85 million មជ្ឈមណ្ឌលកំសាន្ត Prince Manor គឺជាផ្នែកសំខាន់មួយនៃយុទ្ធសាស្ត្រអភិវឌ្ឍន៍របស់ក្រុមហ៊ុន Prince Holding Group ដើម្បីលើកកម្ពស់វប្បធម៌និងវិស័យទេសចរណ៍របស់ប្រជាជាតិកម្ពុជា We the Prince Holding Group have always aligned our development strategies with that of the Cambodian government While private investors are typically concerned about the large investment sizes and long payback periods in the tourism sector, Prince Holding Group have always regarded the development of Cambodia's tourism industry as a key objective and continuously and fully supports its development of the local tourism industry. For example, Prince Manor employs 190 Cambodian staff.which is more than 80% of the total staff, playing our part to cultivate talents for the tourism sector. យើងខ្ញុំជាក្រុមហ៊ុន Prince Holding Group តែងតែបញ្ចូលយុទ្ធសាស្ត្រអភិវឌ្ឍជាមួយរដ្ឋាភិបាលកម្ពុជាគណៈពេលដែលវិនិយោគិនឯកជននានាមានការប្រួយបារម្ភពីទំហំទឹកប្រាក់ក្នុងការវិនិយោគធំធំនិងរយៈពេលទទួលបានផលត្រឡប់ដល់យូរពីវិស័យទេសចរណ៍នេះក្រុមហ៊ុន Prince Holding ក្រុមហ៊ុន Holding Groupតែតែចាត់ទុកការអភិវឌ្ឍឧស្សាហកម្មទេសចរណ៍នៅកម្ពុជាជាគោលដៅស្នូលនឹងការគ្រប់គ្រងពេញលេញជាបន្តបន្ទាប់ដល់ការអភិវឌ្ឍវិស័យទេសចរណ៍ក្នុងស្រុកជាក់ស្ដែងមជ្ឈមណ្ឌលកំសាន្ត Prince Manor មានបុគ្គលិកក្នុងស្រុកសរុបចំនួន190នាក់ដែលមានចំនួនច្រើនជាង 80% នៃបុគ្គលិកសរុបដែលដើរតួនាទីយ៉ាងសំខាន់ដើម្បីបណ្ដុះទេពកោសល្យក្នុងវិស័យឧស្សាហកម្មទេសចរណ៍Apart from our dedication towards the development of the tourism industry, we are also fully committed to improving the livelihood of the people. This is particularly evident in the field of modern agriculture, where we have been exploring a sustainable development model that combines technology, agriculture, and education. By introducing world-leading agricultural technologies into the Kingdom of Cambodia and aligning with the local agriculture development direction, we strive to build a state-of-the-art agriculture hub for education and recreational purposes to serve tourists, students, and families alike.
ក្រៅពីការយកចិត្តទុកដាក់របស់យើងក្នុងការអភិវឌ្ឍឧស្សាហកម្មទេសចរយើងបានញ៉ាចិត្តខ្ពស់ក្នុងការលើកកម្ពស់ជីវភាពរស់នៅរបស់ប្រជាជនជាពិសេសក្នុងវិស័យកសិកម្មទំនើបយើងបាននឹងកំពុងស្វែងរកគំរូអភិវឌ្ឍប្រកបដោយចីរភាពដែលរួមបញ្ចូលបច្ចេកវិទ្យាកសិកម្មនិងការអប់រំតាមរយៈការណែនាំពីបច្ចេកវិទ្យាកសិកម្មឈានមុខគេក្នុងប្រទេសជាតិកម្ពុជាមុនស្របជាមួយនឹងទិសដៅអភិវឌ្ឍកសិកម្មក្នុងស្រុកយើងខិតខំពុះពៀរដើម្បីបង្កើតមជ្ឈមណ្ឌលកសិកម្មទំនើបមួយសម្រាប់ការអប់រំភ្ញៀវទេសចរនិងការចោះធ្វើកម្មសិក្សារបស់សិស្សានុសិស្សនិងការកំសាន្តជាលក្ខណៈគ្រួសារ Prince Holding Group regards the welfare of local communities as our highest mission. Our businesses span across real estate, banking and finance, aviation, logistics, technology,tourism, food and beverages, and lifestyle sectors. ក្រុមហ៊ុន Prince Holding Group ចាត់ទុកភាពសុខដុមរមនារបស់សហគមន៍មូលដ្ឋានជាបេសកកម្មគង់ពោះបំផុតរបស់ខ្លួនអាជីវកម្មរបស់យើងខ្ញុំគ្របដណ្ដប់លើវិស័យអចលនទ្រព្យធនាគារហិរញ្ញវត្ថុអាកាសចរភ័ស្តុភារបច្ចេកវិទ្យាទេសចរម្ហូបអាហារនិងវិស័យកែច្នៃនានា Not only do we provide thousands of employment opportunities to Cambodians, we also nurture a pool of professional local talents across multiple industries, contributing to the urban development and economic prosperity of Cambodia.យើងខ្ញុំមិនត្រឹមតែផ្តល់ឱកាសការងារមួយចំនួនធំប៉ុណ្ណោះទេប៉ុន្តែតែមទាំងបានជួយបណ្ដុះបណ្ដាលអ្នកដែលមានទេពកោសល្យនានាក្នុងស្រុកប្រកបដោយវិជ្ជាជីវៈក្នុងឧស្សាហកម្មជាច្រើនដែលរួមចំណែកដល់ការអភិវឌ្ឍទីក្រុងនិងវិបលភាពសេដ្ឋកិច្ចរបស់ប្រទេសកម្ពុជា The rapid development of the Prince Holding Group has been inseparable from the kind advice summed up Prime Minister and the Cambodian government at all levels, as well as the support and recognition by the business sector and the people of the Kingdom of Cambodia. ការអភិវឌ្ឍយ៉ាងឆាប់របស់ក្រុមហ៊ុន Prince Holding Group នេះគឺមិនអាចខ្វះបានឡើយពីការគ្រប់គ្រងដ៏ខ្លាំងពីសម្ដេចតេជោហ៊ុនសែននិងមន្ត្រីរដ្ឋាភិបាលរដ្ឋាភិបាលនៅគ្រប់ដំណាក់កាលទាំងអស់ព្រមទាំងជំនួយនឹងការទទួលស្គាល់វិស័យធុរកិច្ចក៏ដូចជាប្រជាជននៃប្រជាណាចក្រកម្ពុជាផងដែរOn behalf of Prince Holding Group, I would like to convey our greatest appreciation for your kind support. តាមនាមឯកក្រុមហ៊ុន Holding Group ខ្ញុំសូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅបំផុតចំពោះការគ្រប់គ្រងពីសំណាក់សម្ដេចតេជោហ៊ុនសែនឯអាដាមលោកជំទាវនិងថ្នាក់ដឹកនាំទាំងអស់Lastly, I would like to express my sincere gratitude to Samdak Prime Minister and His Excellency Wang Wentian for attending this event and all excellencies, national and international distinguished guests for your participation. I wish you all happiness, success and good health. Thank you.នៅទីបញ្ចប់នេះខ្ញុំបាទសូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅបំផុតជូនសម្ដេចនាយករដ្ឋមន្ត្រីនិងឯកឧត្តមវ៉ាងវិនធានសម្រាប់ការអញ្ជើញចូលរួមក្នុងព្រឹត្តិការណ៍នេះព្រមទាំងឯកឧត្តមលោកជំទាវលោកស្រីភិកិត្តិយសជាតិអន្តរជាតិទាំងអស់ខ្ញុំសូមប្រសិទ្ធិពរទាំង4ប្រការអាយុវណ្ណៈសុខៈពលៈជូនដល់សម្ដេចនិងឯកឧត្តមលោកជំទាវកុំបីឃ្លៀងឃ្លាតឡើយសូមអរគុណជាបន្តទៅទៀតខ្ញុំបាទសូមអនុញ្ញាតគ្រប់អញ្ជើញសម្តេចអគ្គមហាសេនាបតីនាយកនាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាថ្លែងសន្ទរថាសូមគ្រប់អញ្ជើញអរងលោកជំទាវអស់លោកលោកស្រីបងប្អូនបុគ្គលិកកម្មករកម្មការីទីនិងប្រជាពលរដ្ឋទាំងអស់ជួយជួរហើយដែលខ្ញុំពិតជាមានការរីករាយដែលបានមកចូលរួមសម្ពោធដែលប្រើប្រាស់នៅមជ្ឈមណ្ឌលកំសាន្តព្រីមានលដែលស្ថិតនៅក្នុងចំណោមក្រុមហ៊ុនដែលយើងហៅកាត់ថាព្រីមដែលមានរហូតទៅដល់30ក្រុមហ៊ុននៅនោះពិតមែនតើការសម្ពោធរបស់យើងនេះធ្វើឡើងនៅក្រោមតង្វាក់ទឹកភ្លៀងដែលវាជំទាវទំលាប់ធម្មតានៅរដូវវស្សារបស់កម្ពុជាហើយបើទោះបីថាយើងមានការលំបាកបន្តិចនៅក្នុងពិធីសម្ពោធក្រោមតង្វាក់ទឹកភ្លៀងក៏ប៉ុន្តែកសិកររបស់យើងនៅទូទាំងប្រទេសនឹងទទួលផលពីទឹកភ្លៀងនេះឯងនៅក្នុងវិស័យកសិកម្មបើទោះបីជាភ្លៀងធ្លាក់ក៏យើងមិនត្រូវលើកមិនបានលើកពេលវេលានៃការសម្ពោធនេះ
ต่กันเพื่อวิลีบเซงนุกเตยเยี่ยมบัจจุบายดามัยนั่งเพื่อวิธีสมพูดในไงดิดามัยด่าอัปราปะในมัชฌามุดลมุยดามัยตมภูมิตะประประหุตระดับไปสปรัมเลียนดอลาสหรัฐอเมริกาหายได้ที่มาในเย่อัมพีจะตั้งจมูกนุ่งปัญหามูจมูกคือวิจิลดับอันตรายชีวิตชีวิตระบบในขนมปติการบังยืนฝั่งไหนจำพุทธจึงมีการก่อสร้างจมูกนาคาขัดคอมฟรังแฟงระบบคอมพิวเตอร์แต่เมียนในองค์งานเชิญซีที่เกิดยุคในขนมดำนาคาดักน้อมขนมกาวิทยุในกัมพูชีแต่เมียนตัวภูมิตระหรับป้อนเลี้ยงดอลาสหรัฐอเมริกรู้ตัวเขาหายในติดนี้กับบ้านจำนายตระหรับตระหนักเชื่องไปสะพรามเลี้ยงดอลาสหรัฐอเมริกนำไปก่อสร้างในมัชชะมโนรมวยดีทำไมไม่ลงในยุคบ้านในยุคฟรีคลิฟโกบ้านผู้ระบายแก่แต่ออกลุงเนี่ยบ้านสับผู้รุ่นมหาวิทยาลัยปีวัฒนพิบในการวิญญาณในการก่อสร้างในมัชฌิมโรนี่หายมัชฌิมโรนี่คือจึงมัชฌิมโรนประกอบด้วยการเตะที่ในตึกข้างเก่าในบริเวณในบริเวณกลุ่มปุ้งหายก่อเวียเชื่อมมัชฌิมโรนในการเตะที่มุ้ยสำหรับพิวต้องสอบกับว่ายืนก็โดยจิตพิวมองติดบอดติดการพิฆาตใส่หาเชื่อมบานเตยสมโพธิได้ปราบประในมัชฌะมณฑลกำซานในขึงเชื่อมที่กรมผุ่งปิงกรบอกงานลียงพัดแต่ในที่นู้นก็เมียนสถานเพียบในตึกแต่เมียนตึกตึกสมบทเมียนตึกตึกทราบตามตัวเลยได้โจลบานปรับพี่ก่อนเนี่ยขนมบุญไงบุญไงไงดิเยอะกับเลี้ยงมาฉับมาโดนมวยทีในตีนี้ดามใบตอกกาในปาริยากะสำหรับกาคำสร้างระบบปฏิบัติรับระบบยืดแกอาจอบจังชื่อสมบูรณ์ฮะให้เอาไว้บ้านชื่อสมัยโควิดได้เตยสิจ่อกับพวกตึงเนกาขึ้นเละจบหายใบชื่อน้องคือสมโพธิได้ปราบประในมัชฌิมมณฑลกำซานตะวินนี่ชื่อจำนวนได้ก็ใบตะบานบ่อสลายใบเจ้าทายโควิดบ่อตัวใบเวียบ้านบำเพ็ญบำเพลายยืมก็ผลแต่เวียก็มันหายสำหรับยืมบ้านลูกทีมาแย่งทิพย์ในปีนี้เตสิจอมเมียนพอลปักพอลทุนโกคลังนะเชียร์เตสิจอมอันตรายเชียร์กัมพูชีทลอปตัวตู้บ้านเตสิจอมระหุตระดับผมวยเลี้ยงผมวยแซนเนี่ยการฝีชั่งฟีฟอนดับผมบุญก็ลาพอตื่นก็ผ่อนใจในชั่งนี่เตสิจอมบอลเตยืมตัวตู้บ้านตรมใต้เชียงวิเลียนเนี่ยแต่พอเนาะหายมันสังคมตัดเตสิจออันดาชีพเมียนกลางเนื้อปลาอย่างชับราลูกตีโปรพอดฟีกลายมุ้ยตะดอกลายมุ้ยคือสถานหนึ่งพิบในโควิดมันตอนสระสระลูกตีกระโหดตะดอกกาข้าวจึงอันดาชีพมุ้ยจมลุ่นเยอะกว่าบ้านซ้อมมาเชียร์ใส่สมกายโยกเยอะคือมันแพ้คารวะยืนบรรชุกกาฮาโจลมอกน้องปฏิรบอยืดดาวซาแต่สัทธานพิบในจุดมือชลองในขน้องปฏินุกเมียงการิจิรดาคลันหายไปเลยโจลชื่อยืดหอกแต่นุกมามารองมารองแต่น้อมบอกในเนื้อชลองไม่รู้คงมิดดับประมูลโดยเชฟบานที่ยังส่งกายุบยืดฟินสำนักมุดแพร่ระบอยืดโดยฉะนั้นยังเหมือนตอนเมียนรัฐเพียบบ้างหอยเมียนเพียงเทศจอบอดเลยโจมบอกครองประเทศบอกยังเต้เลิกเล่นแต่เนี่ยทั่วธุรกิจเนี่ยจุ่มนี้เนี่ยไปเจอกันเต้นั่งเนี่ยกาตู้แต่ปนอกได้ไต่ทั่วตำนานมาการกัมพูชีการกัมพูชีพวกยังบางยังมันเอาอีกเนี่ย
ในเกกรุ๊ปกรองในกาวิโยกในข้างประเทศกัมพูชีทั่วดำเนินโจลายกัมพูชีติดลบตาบ้านน่ะนะกรุ๊ปกรองกรมหุ้นแต่ลบโดยในหายบ้านจะยืมเมียนชุนชิดบอกที่ได้เจงโจลในข้างประเทศกัมพูชีจะเรียงรอดไงก็ปนได้นู่มันเหมือนเจ็บคิ้วที่จอตีตายคือเจ็บคิ้วแต่ทั่วการเงียกรุ๊ปกรองแต่โตในกาวิโยกน่าไปใจกันตีหรือก็เนี่ยการทุกแต่ทุกการนี้ประจำในกัมพูชีแต่สำหรับวิสัยที่สิจอวิ่งวิสัยที่สิจอบอลตีแต่ครอบโจมกันกัมพูชียื่นก่อฝึกบ้ายื่นก่อตะปูมันตอนบ้านหายพี้ก็มันตอนจังมาได้เป็นอีกโปรส่งใบติดเชิงหอหาปฏิรบายื่นในซาเชิงหอหาติดตัวนะแต่ยังในซาจมุ่ยซาเทียนนารัตปิจิมรัชชนในซาจมุ่ยซาเทียนนารัตกเรในไต้ฝั่งหายกับเมียนจูนฮ่าฮ่าเสียท่าฮ่าฮ่ามาเล่ามาเล่าที่ประเทศนี้ที่ประเทศนู้นสำหรับตรงนี้น้องมาการกัมพูชีจังปัญหาจมน้ำในสู้ทางให้ตะไว้บ้านเชื่อตรึงน้อมคลีดามใบนั่งสมโพธิได้ปราประในมัชฌิมโนลกัมสานเกะเกงติสิจอตะวิในปีนี้ปัญหาติสิจอมันสำนักแต่ลื้อเพียงบอลเตมุยมกนุตีเพียงติสิจอก็สำนักแต่ลื้อควรรับกัมพูชีครูในพองในการปิมุนโควิดปัจจุบันกัมพูชีจิตปีเลียนเนี่ยเจ็งตัวเล่งในประเทศกลางปัจจัยสมัยโควิดคือประชาชนกัมพูชีเมื่อเอากระชอนดาวเล่งในขนมประเทศระวังลุ่นแต่วิ่งนี่คือจะการบ่งไว้ตื้อเชื่อสัจจานุมันเชื่อสัจจานุมันขนมเฟลดาการบ่งไว้ตื้อเชื่อสัจจานุมันอย่างนี้ใช่ยังกับเมกาจำบักบ่งไว้ตื้อเชื่ออัตโนมันในกระทรวงได้คัดค้องทั่วให้มีการเตะเตียงในตามบรรดาค่ายนี้สำหรับวิสัยเทศจอกรองสักช่องครานแต่เลือกที่อุติหอในขนมเฟลค่ายใส่หาเฟลได้ยื่นห้าหนี้เอาชุบสมรักปรำทั้งไงโบกจะมวยในค่ายสารตึกปีบุญทั้งไงเสียเทียดไปเชียร์บอลรับจะบอกเยอะบ้านสมรักสมบูรณ์ทั้งไงสมบูรณ์ทั้งไงมันตรีริชกาบ้านสำราประบวนทั้งไงเพื่อนเมียนเพียวขนมซอกระบายเยอะแต่ดาวเลยครบที่คนไล่ประมาณเชื่อมวยเลื่อนผมมวยแสนเนี่ยมวยเลื่อนผมมวยแสนเนี่ยดาวเปิลชุ่มชุบประมาณไงในเปิลชุ่มนี่ยื่นเมียนไปชี้ชนได้ดาวเลยเตยซอกเตยกับซานในดับบอลนี่เตยดับบอลนู้คือเมียนมาเลียนมาใส่เนี่ยแถมติดมีเลียนมาใส่เนี่ยแถมติดขนมนั่งชมบ้านสู้ออกงานลีหยงพัดเปิลดาชมเตอร์ดักสมโพธิได้ปราประคือโดยเจ็ดไงตีดับผมมวยดับผมมวยใครใจหาไงดับผมเปิลดับผมใบจับปรามสุราคือเปิลตัวใบขาดกระทรวงสุขาภิบาลคืออาหนิงานโจลผมเปิลปอนเนี่ยหากโจลมาดองบ้านผมเปิลปอนเนี่ยปันใต้กระทรวงสุขาภิบาลเอาโจลแต่เปียกกระดาษแต่ปันนอกเอาโจลแต่เปียกกระดาษปันใต้ดาวเมียนกาฉลักนี่ฉลักนี่พรุ่งมันไม่ได้คละโจลผิดพระกระโหดแต่ดาวมองโจลผิดมองผมมวยผมเปิลพระแต่ดาวมองผมเปิลอย่างนี้นะเมียนเนจโจ้เป็กเมียนเนจโจ้เลยโบกสลบเตยคือเมียนไงครับล้างดอเชี่ยงมาเบิร์นเนี่ยเชี่ยงมาเบิร์นเนี่ยสำหรับกากรซาในขนมดีกรอนในตีนุกรอนแต่เมียนกระไรในกาเกลธาสับเมียนสวาปนาและจมูกครีมเมียนกระเปือเมียนสมัยเมียนไทยไอ้นั่งเมียนตึกจังเลยนั่งในดอกเตี้ยเดี๋ยวไปเตี้ยสิจอตามโกดังใครเดินเดินการเตี้ยที่สุดแต่เมียนเตี้ยสิจอเติมกล่องชา
ดยเฉพาะไปเจอบริษัทบางยืนพูดถึงเรื่องการจำใบดามใบนั้นก่อมซานให้ในขนมสมัยโควิดนี่ทั่วไอ้ไปเจอบริษัทบางยืนให้สกอลประเทศบางยืนระบักลุ้นให้ดามบนนี่ให้แต่เพื่อชุบสมรักบกสมบทยืนห่อตั้งด้วยใบตั้งมาดิวตั้งไทยตั้งเวียดนามตั้งจีนตั้งญี่ปุ่นตั้งมาเลเซียตั้งจีนเป็นหลักนั่นหลักปัญญาอะไรอ่ะทีเปิดชุมสมรักคือน้อมเรียธาตาตัวรัตนกรีหรือตัวมโนกรีหรือตัวกระป๋อหรือตัวแก่หรือตัวกระพงซ้อมหรือตัวกอกกองหรือตัวเสียมเรียหรือกระไรตัวใดทีไอ้เนี่ยในชิดข้างตรงไปเนี่ยตาตื่นส่วนทำไมในตะแก้วตะเลบตีหรือตะกะไลลียงพัดไอ้เลยนี่เมียนมากะไลเทียดคือปริงมันน่ะตาตื่นมาเล่นกะไลด้วยรูปหรืออย่างไรในเชื่อสำหรับการบอกมนุษย์วิ่งพุทธเฮยเมียนน่ะคลาติบานโปลเปียอย่างกระตึงตึมาจะพวกย้อมทาสังคมนี่คือเชื่อสังคมซีจบสังคมสังคมแต่สังคมสบายแล้วย้อมเจ้าเชื่อสังคมตัวเองบารอมันซีรอแต่เธอไอ้ใหญ่ย่อแต่จระตนาไอ้เยอะเจ็บบอกได้นะสังคมซีจบอาซีพักแต่สังคมซีพักถึงจังพิภพโลกผลัดซาผลัดเธอไอ้ผลัดบียาผลัดเธอไอ้ผลัดอาตึกไอ้นาตั้งปีไอ้อาคาร์บาลตั้งปีอาโกจูลตั้งปีไซอีซิตันหรือก็อาไซไซนาสายปุ่นตู่ตัวต่อเกย์ผลัดเธอไอ้บ่าวมันซีมันพากโก้หัวใหญ่ประดับซีนี่ยืนผลัดรอไงกัจจกรยืนผลัดรอไงตั้งไกลชไนเราหดดาลเขียมมือตูดตัวจุกมือได้ตูดตัวซีเตือนอะไรกับพวงตะปลองเธอมาหงเธอไม่จงพึงอันนั้นหายเนี่ยพลวกมาหงนี่คืออ้อต้อยฟันนั้นมันดังทันเนี่ยแต่พลวกมาหงเนาะเธอไม่ไปโยกนั่งใจเธอมาหงหรืออ้อไปหาว่าถ้าเธอถอนน้องเพราะว่าไอ้ดาวแกรอดรุดเช่นถึงช่วยมาดาวไอ้ดาววางวันเตรียมบ้านช่วยมาดาวจังเทจำนวนอาถรรพ์นี้คือชื่อจำนวนแบบจำกราดในคล้ายท่อท่าบาคัดคอมเราคายมันซีมันพักตาเราถือไอ้จังบ่าวมันดึงวอดซีอาพักคือจำใบติดชอลผลัดไอ้ก่อนแต่ดอกชอลตั้งหาเมาเวรุหดได้จังบ่าวชื่อในเลื่อโลกนี้มันจำใบเมียงกาผลัดไอ้ต่างห้องเมียงกาไกลชายไอ้ต่างห้องกลายเป็นตระกาคำสานตระกาคำสานนั่งมีนดับบอลเตสิจอในเลิศผิวบุ๋มลุกกิ่งเปล่าประกาก่อสร้างในเสวาเตสิจอนี่ตัวตัวจมโนบานทมนะจมกรันแต่บิเจธาบ่อยโยมตัวเลยจมในในปัญหาเศรษฐกิจเมียนวิสัยกสิกรรมเมียนวิสัยอุตสาหกรรมเมียนวิสัยเสวาใบนั่งชื่อจมในในในเศรษฐกิจเด็กกึศโจกเด็กน้องจมน้ำใส่เศรษฐกิจจมูกวิสัยกิจกรรมเมียนตรงโฮมโต้นะปัตเตอร์อภิวัตวิสัยกิจกรรมเมียนตรมแต่มวยพิรอยหรือเชียงมวยพิรอยหรือกราวมวยพิรอยแต่ปนักปนแต่วิสัยอุตสาหกรรมเชื่อเชียงแต่ชราบเชียงที่คือวิสัยเสวาแต่เปล่าวิสัยเสวาขนมวิสัยเสวาเมียนชราบตั้งปีตันเดียร์ตั้งปีอาตูรุทราบตั้งวิสัยใจปั่นตายเมียนภายในที่สิจอคือจุดในมุ้ยในขนมวิสัยเสวาวิสัยเสวาบ้านเชียงในเลิศภูมิโลกเก็บปรังโฆษณากลางนะเก็บปรังปากการล้างในผลลัพธ์พอลที่สิจอดาวใบเตี้ยงเตี้ยสิจอปีกลางประเทศเอาโจมมาครองประเทศระบักลุกกัมพูชาก็โดนเคลียร์ได้ยังเบี้ยนก็วัดมวยมันครบครันที่ยังเติร์กผลเล็ดล้างหนึ่ง
คือหาทับผลตภาพที่สิจอสิทธิ์โดยเจ็บเรียนมาเนื้อเชื่อน้ำได้เมียนเชื่อในโดยได้ขนมระบายการระบายลมอยู่ความใบไม้นี่คือเมียนเชื่อในนะรอบแต้มอาชีอาอากองชีนะจะว่าได้บานชีกันเลยไงน้ำมวยสมชีเปลี่ยนเชียนซีไงน้ำมวยสมชีตายผู้ปนเชื่อมบานมาบนบานตามดังผู้ปนเชื่อมก็แผลเชื่อมถ้ากอดมาบนบานไอ้ความตายไปจะกอดตอนบานชีน้องกลมตอนดังเลยแต่เชื่อมไงน้าเชื่อมซาผัวตั้งสร้างกับผัวมีเหตุชีนะตั้งไหลมาตีมีเหตุชีนะอะไรเมียนห้องสอบลวดไอ้ไงน้ำมวยมอจีอ่านนังติธากะละมองบ่าเปรียบเทียบขนองดับบอลดับบอลยืนตามแต่เขียวกราบบ้านยืนคือปะตอบพิสังกับพวกนังเวียดนามยืนคือพวกชื่อกี่ในขนองอ่ะยืนแต่ดอกคือเมียนสังกับพวกนังเวียดนามพวกชื่อหนึ่งปะตอบเต้คือยืนตีใบแต่เมียนกับพวกชื่อประเทศนึงติจังเต้ต่างอ้อนี่สักใจชื่อดำไรกาในกากรมสร้างระบอบปุจิบรอดระบอบยืนโดยเช่นไงบ้านที่ยืนปลายตึกในขนมดำหน้ากาในขวีดิยืนปลายตึกระบอบยืนปีกาได้คลอดเจนตึงกรมสร้างในประเทศกลางอะไรตัวใบกตาสัจจานมัดคือเกมันเอาตึ้งแต่มาเเกมันเอาตึ้งโอ้ก็คลายมองโควิดตะการปฏิกิไอ้ยืมก็มันตอนเอาตึ้งสิจ่อบ่อตึ้งโจ้ครับปฏิยืมได้เลิกเลยแต่เนี่ยไปเจอกันตึ้งใส่ใส่เด็กเข้มยืมทำบังไม่นี่เด็กเข้มยืมบังไม่ยังไปเชื่อชวนยืมกอดทัดครอบตะลิงในกอกขนมประเทศกีอะไรกอดตะเลงในกอกขนมประเทศรบายืนได้สมบูรณ์ตะดอยกอกในตามสมบัติหายแต่เมียนสันทากีเมียนเตี้ยสำนักในขนมกลายงดได้กัดจังตะเบยตะบอลนี่ตะบอลนุสกอลในประวัติประเทศรบกลุ่นไอนี่ชื่อออกกะได้ยืนตะคัดคอมบังการในดับบอนเตสิจอนังแก่ลำพอดับบอนเตสิจอทำไมทำไมพรุ่งโควิดมันดังเท่าไปชอบในปีนาทีหายบ่อยโยงเตลือประเทียนอังกาสกับเพียบผิวภูมิโลกเจงเมาผอมเมียนเราระยะฟ้าประมาณทั้งไงเนี่ยท้าผิวภูมิโลกนังเนะหายเมียนเนะชลองระหดดับเพรย์ในมนุษย์บาดดับเพรย์ในมนุษย์เขี่ยมกึศทางงอไปงอไปดาวสายเลยประชาชนเริ่มวงล้อมเมียนประมาณเชื่อผมปีปอนเรียนเนี่ยดาวผมปีปอนเรียนเนี่ยคือดาวเพริ่ยเดียวมันสมาร์หนึ่งผมเปิดเรียนเชื่อผมเปิดเรียนเนี่ยเยอะดาวผมมวยเรียนเนี่ยบางดาวเพริ่ยมันมาเรียนผมมวยแสนเนี่ยเดียวมันงอบจังองการสกปรกที่วงล้อมไอ้เกี่ยมส่งวอก็มันพยูหายไปไงเพียงโดยมันเชื่อด้วยอ่านังเยอะๆตรองหมองเพียงความตรองอังกาสกุลเพียงภูมิโลกก็ปัจจัยชวนการบ่มเพยคลังเพยไกโลอาวะสังนั่งเตยบ่มรู้นี่ดับเพริ่ยชราหน้าว่าดับเพริ่ยคือทาแผ่นใดนั่งเกลือบ่เกลือจับนี่ปัจแมนเฮยเยอะมันอายเพื่อไปให้จบพวกโควิดบานที่บันทึกเชื่อมนั่งในยี่ปัญหานี่ดักเชื่อมส้มลูกในเอาง่ายเชนซีนั่งกรมหุ่นดักใบเชื่อมยกปัญหามุ่ยจุดนู้นมาในยี่ในตินิฟรู้มันแม่นกรันดักเชื่อมในยี่สำรับเนี่ยต้องออกเรียนได้ปีบกกระบอกเชื่อมดักใบสำรับที่เชื่อมตระในยี่ตะการประสบในยี่ตะการมันตระยี่ชกากองกำลังประวุฒิในยี่ตัวการประชุมรอบในตู้เตียงประเทศก็โดยเชื่อสถาบันทางสถาบันทางชีวิตนั่งสถาบันกรองชีวิตความได้เพราะไอ้เลยเนี่ยรอบสับตู้นั่งออนไลน์ก
ก็ดูเชื่อวัตถุก็ปุ่งสายตลอดหรือบันตอบตลอดเจงปีตีดีตามเราเจงปีตีดีตามเราหายจำได้ได้ในยุครามไตเจงดามไปในเยดุเมื่อเหมือนแม่นครันแต่ปัญหาแต่ตึนจมุ้ยหนึ่งไม่ใช่มดลกับชาญพื้นมันเออในขนมซับเพียนสวายแค่กระดาษปนที่ปนได้อย่างน่าก็ได้มุ้นหนึ่งโจดอลปัญหาดุเชื่อมกับส้มคลายหนึ่งก้าก้อนสะซ่าจะพวกกรมพลพริ้นหายได้ตัวนี้หายท่าพริ้นมาเนอะรีสอร์ทดับบานวินิโยเนื้อดับบานเตะเตียงมวยสำหรับวิสัยกาศจอดติดจอดระบบการบัญชีได้เขาต้องเมียนแตงกันไล่ขนมวิสัยกาศิกรรมพอได้ได้สมัยเลิกตึกชัดผู้ประทอดเตี้ยหายกันหลายเรื่องจำชื่อท่าไงกลายไอเรียบจอมเชื่อกับพวกพายตุ้ยสิจอมดันตาเรียบเรียบไปแล้วประมาณเรียบกับพวกพายตุ้ยสิจอมเรียบเช่นเชื่อกับพวกพายตุ้ยสิจอมเพราะไอหนึ่งเรียบตุ้ยสิจอมตามจอมนั่งพายเช่นปีตัวนั่งจอกเตยกังขาวหรือลายเตยขลุ่ยลายเตยขลุ่ยแต่ใบตอบจอบนี่ในรถเบี้ยงในจะเอาท่าหาได้เนื้อเวียเตสิจอมยังเนื้อเนื้อเวียเตสิจอมสารบอยู่กี่อาจเนื้อเวียเตสิจอมโจลมาจอดโวยให้กี่โจลเลยนักน้องนั่งมายกไปยกนะขึ้นเนื้อยังเนื้อกระไรกินเนื้อกระไรสันทากีสระในกระไรนี้พองได้พองได้จังที่นี่ก่อนได้จิกาพระรามเตสำหรับกาคอซาหายกระซูงซาเทือนนาคากระโดดเชื่อญาทอกแคกับใบเตยสมรู้กาก่อสร้างโปรซันบ่เมียนสมนองโพแบบนู้แบบคมคมกาวตะซาจะปล่อยญาติทอกแค่ก็โดยชื่อภายแปะฝันดาบ้านช่วยสมรู้เอ้ยกรมหุ่นนี้วิริยุกในตีตั้งดอกเตะที่มวยนี่บ่ตัวใบช่องมันบ้านตอนมือตั้งห้อก็ได้ก็ผลแต่สนับตามระบายกาหนังแน่เด็ดทรอบบ้านมาการตีนี่คือเชื่อตะบอนจะถิ่นมุ่นจะถิ่นชาวบ้านหมดเชื่อทำบ้านไม่ห้างถ้าให้ได้บ้านที่ยืนสมัยโควิดเตสิจอทะเลใบเชื่อนอมครีสมโพดอาอะไรเตสิจอแค่ปมใบสมโพดมุ่ยอะไรเจ้าใครดำสมโพดมุ่ยตรำแต่เชื่อมาไข่ติ๊กตรำแต่เชื่อมาไข่ติ๊กปนอสมโพดมุ่ยเชื่อมดังดาวสัมโพธิ์เชื่อมดังดาวสัมโพธิ์ก็จ้องบางห้างท่าปฏิมุ่ยเมียนเตยเมียนยังโดยเช่ปฏิตายมันหายสำลับยืมปฏิเอาไว้ได้สำคัญคือการบังไว้ตื้อตามมารยาทกัตตาสัจจานุมัติดำเรื่อยยืมแก่ละบอกบองไว้ตื้อในอัตโนมัติดาวเรียบช่อมบอยบ้านล้อในเตสิจอบตีครับสำหรับเตะเกียงการกำซานระบอบพิจิตรรอดสมคมพรจะล่อมกรรมปุจิมองนี่เป็นนี่มันตรำแต่อัดใบขมิ้นมนุษย์อัดใบสลับที่ฝันแต่สมใบแต่ลุยติงสังจะลานจะมอเตอร์เตะฟิ้งเลยในตีกรองพรุ่งปีเสียไปเลยอัดตอนข้อหลัดตะเพียบสำหรับกาติงสังติงโมโตดำใบจักด้วยในปีมุนสมัยโควิดได้ประกาศตะโบงนู่เลยยังสลาหันได้แต่แล้วอัดเองแต่แล้วอัดเองกูเสียยังบานจะได้ท่าปิจิบรัดในเมียนพระจำโนนกูซ้ำหนึ่งละกูซ้ำหนึ่งละខ្ញុំក៏សូមយកឱកាសនេះនិយាយទៅកាន់ផ្នែកឯកជនដែលចំណុចនេះគឺជាចំណុចសំខាន់នៅក្នុងដំណាក់កាលនៃសម័យ Covid ក៏ដូចជាដំណាក់កាលនៃការស្ដារឡើងវិញក្រោយ Covid ប្រសិនបើវាជាប់ទៅខ្ញុំអរគុណចំពោះក្រុមហ៊ុនព្រីមរាប់ទាំងព្រីមណា
ដែលស្ថិតនៅទីនេះនៅនិយាយដល់នឹងនិយាយរួមចំពោះក្រុមហ៊ុនវិស័យឯកជនទាំងអស់ដែលបានចូលរួមរក្សាស្ថានភាពស្ថិរភាពរបស់ប្រទេសនៅត្រង់ថាវិស័យឯកជនភាពជាដៃគូរៀងរដ្ឋនិងឯកជនបានដើរតួកំពុងដើរតួនាទីគន្លឹះពីរសំខាន់ទី1ការមិនខ្វាយធនការមិនបិទក្រុមហ៊ុនគឺជាការរក្សាការងារឲ្យពលរដ្ឋកម្ពុជាធ្វើនិងបន្តបង្កើតផលិតកម្មដែលកម្ពុជាមានសម្រាប់ការបំពេញតម្រូវការក្នុងស្រុកនិងជំរុញការនាំចេញនេះជាចំណុចទី1សំខាន់ណាស់ប្រសិនបើពេលនេះគ្រប់តែក្រុមហ៊ុនទាំងអស់នាំគ្នាបិទតើពលរដ្ឋកម្ពុជារាប់លានអ្នកដែលកំពុងតែធ្វើការងាររាប់សែនអ្នកចូលដល់លានអ្នកទាំងតូចទាំងប្រជុំទាំងក្នុងប្រព័ន្ធទាំងក្រៅប្រព័ន្ធតើទៅជាយ៉ាងណាទៅជាយ៉ាងបាត់បង់ប្រាក់ចំណូលទាំងអស់នៅទីនេះមានបុគ្គលិកជាង 80% ដោយមិញថា180ប្រមាណអ្នកនៅទីនេះមានការងារធ្វើដែលទទួលបានវាវត្តប្រមាណជា300ដុល្លារអាមេរិកអរអានឹងយោងតាមរបាយការណ៍ដែលមានណែចាប់ពី300ទៅ500ដុល្លារអាមេរិកហើយភាគច្រើនប្រជាជននៅមូលដ្ឋាននេះមូលដ្ឋានជាទូទៅក្នុងវិស័យឯកជនបើគាត់មិនតល់ពេកទេគឺគាត់រក្សាទុកនៅក្រុមហ៊ុនហើយការរក្សាទុកនៅក្រុមហ៊ុននេះគឺមានចំណែករក្សានៅការងារនៅប្រាក់ចំណូលរបស់អ្នកធ្វើការដែលជាពលរដ្ឋកម្ពុជាមិនទម្លាក់បញ្ហានោះឲ្យរាជរដ្ឋាភិបាលហើយរាជរដ្ឋាភិបាលដែលពេលនេះរាជរដ្ឋាភិបាលកំពុងបាននិងកំពុងធ្វើនិងបន្តធ្វើរយៈពេល3ខែទៀតគឺឧបត្ថម្ភចំពោះកម្មករដែលបាត់បង់ការងារធ្វើបានអនុម័តហើយក្រសួងសេដ្ឋកិច្ចហិរញ្ញវត្ថុក៏បានប្រកាសផ្សាយរួចហើយដែរដែលយើងបើកម្មករក្នុងវិស័យទេសចរត្រូវទទួលបាន40ដុល្លារក្នុងម្នាក់ពីរៃរៃរដ្ឋាភិបាលបើក្នុងវិស័យកាត់ដេរវិជ្ជាភ័ណ្ឌគឺទទួលបានពីរៃរដ្ឋាភិបាល40ដុល្លារនឹងរោងចក្រមួយចំនួនទៀតគឺផ្ដល់30ដុល្លារតោះ70តើអនុវត្តសរុបទៀតឬទូទៅអញ្ចឹងកម្មករដែលត្រូវបានជួការងារត្រូវទទួលបានការឧបត្ថម្ភផ្នែកទេសចរគឺទទួលបាន40ដុល្លារផ្នែករោងចក្រទទួលបាន70ដុល្លារ40ដុល្លារពីរាជរដ្ឋាភិបាលនឹង30ដុល្លារពីក្រុមហ៊ុនហើយអត់ទាំងទៅធ្វើការឲ្យគេផងក៏បានលុយហើយលុយនោះទៅចូលរួមជាមួយឪពុកម្ដាយដែលកំពុងបំពេញមុខប្រកបរបរផ្សេងៗរាប់ទាំងវិស័យកសិកម្មអញ្ចឹងបាន70ឬបាន40ទៅចូលរួមជាមួយឪពុកម្ដាយដែលធ្វើឲ្យលំនឹងមានលំនឹងនៃជីវភាពបើទោះបីមានបញ្ហានៅលើពិភពលោកបាត់បង់ការងារច្រើនណាស់បាត់បង់ការងារច្រើនណាស់មិនមែនគ្រាន់តែប្រទេសកម្ពុជាមួយទេអញ្ចឹងការដែលក្រុមហ៊ុនឯកជនទាំងអស់នៅបន្តការខិតខំវិនិយោគនិងបន្តដំណើរការនៃក្រុមហ៊ុនរបស់ខ្លួនដោយមិនបិទឬមិនបថយបុគ្គលិកគឺជាការរួមចំណែកដ៏ធំនៃការដោះស្រាយការងារធ្វើនឹងប្រាក់ចំណូលឲ្យប្រជាជនកម្ពុជាហើយមិនទម្លាក់បន្ទុក
ដោះស្រាយបញ្ហាសង្គមហើយរៀបរាប់ថាវានោះទេខ្ញុំឃើញថាក្រុមហ៊ុនសំឡងនានាគឺបន្តធ្វើហើយបើតាមខ្ញុំសួរទៅគឺកម្រងធ្វើកម្រងផ្ទះស្អីស្អីហ្នឹងតែបើភ្លាមមានអ្នកដាក់កក់ពេញកក់ពេញកក់ដូច្នេះនៅទៅបន្តធ្វើបែបនេះធ្វើឲ្យកម្មករយើងមានការងារធ្វើប្រាក់ចំណូលតែគុំហើយទី2បើទោះបីជាសម័យកូវីដមានបិទរោងចក្រតែមានអ្នកបើករោងចក្រថ្មីដែររោងចក្រថ្មីដែររោងចក្រគេដូរទឹះឧទាហរណ៍អ្នកនេះបិទរោងចក្រ1ប៉ុន្តែអ្នកសុំបើករោងចក្រ1ចាំទេវាជាឱកាសនៃការបង្កើតការងារថ្មីនិងផលិតកម្មថ្មីដែរក្នុងនោះការរីកដុះដាលនៃកម្មន្តសាឧស្សាហកម្មធុនតូចនិងមធ្យមបាននិងកំពុងរីករាលដាលដែលក្នុងនោះមានការផលិតស្បៀងជាសំខាន់ផលិតស្បៀងហើយផលិតអាដែងដែរគេហៅថាឧបករណ៍ឬក៏មធ្យោបាយការពារកូវីដដូចជាការផលិតម៉ាស់ហើយជាដើមតាំងពីអាផ្នែកតូចតាចប្រោមនុស្ស4-5នាក់ប្រោមនុស្ស4-10នាក់20នាក់30នាក់អានឹងក៏ជាផ្នែកដ៏សំខាន់នៃការដោះស្រាយការងារធ្វើនិងបង្កើតប្រាក់ចំណូលឲ្យប្រជាពលរដ្ឋដែរប្រជាពលរដ្ឋចឹងទេបានជាក្នុងនាមរាជរដ្ឋាភិបាលខ្ញុំសូមអរគុណចំពោះវិស័យឯកជនដែលបានរួមចំណែកជាមួយនឹងរាជរដ្ឋាភិបាលធ្វើឲ្យមានដំណើរការនិរន្តរភាពនៃសង្គមជាតិរបស់យើងនៃសង្គមជាតិរបស់យើងនេះជាចំណុចពិសេសហើយនៅពេលដែលខ្ញុំទៅជ័យវែងឯងនៅក្នុងវេទិកាសេដ្ឋកិច្ចពិភពលោកតាមរយៈវីដេអូខ្ញុំបានលើកអំពីអាភាពជាដៃគូនឹងទៅសង្កត់ធ្ងន់ទៅលើចំណុចសំខាន់2នោះដែលថាវិស័យឯកជនកំពុងលេចឡើងនៅទួនាទីសំខាន់2យ៉ាងហើយសង្ឃឹមថា2នេះទៅមុខយើងនឹងបន្តកាន់ដៃគ្នាដើម្បីរក្សាលំនឹងនឹងបន្តរឿងប្រទេសជាតិរក្សាស្ថានភាពដ៏ល្អប្រសើររបស់ប្រទេសជាតិនឹងរុញទៅដល់ឈានទៅដល់កំណើនសេដ្ឋកិច្ចឡើងវិញបន្ទាប់ពីកូវីដហើយឥឡូវនេះពីមុននេះគេព្យាករណ៍សម្រាប់យើងថាសេដ្ឋកិច្ចរបស់យើងអាចធ្លាក់ដល់9%ពី7%ទៅ9%ដែលមុននេះក្នុងពេលដែលយើងព្យាករណ៍ថាសេដ្ឋកិច្ចកម្ពុជាយើងអវិជ្ជមាន1.9%ប៉ុន្តែឥឡូវនេះស្ថាប័នហិរញ្ញវត្ថុធំធំរាប់ទាំងធនាគារពិភពលោកធនាគារអភិវឌ្ឍន៍អាស៊ីបានធ្វើការព្យាករណ៍ឡើងវិញប្រហាក់ប្រហែលនឹងការព្យាករណ៍របស់រាជរដ្ឋាភិបាលហើយបើធនាគារពិភពលោកចាត់ទុកថាអវិជ្ជមានត្រឹមតែ2%ថា2%យើងមួយវា9មានអីខុសគ្នាអញ្ចឹងទេកាលមុននេះគេមើលឃើញស្ថានភាពរបស់យើងផ្សេងក៏ប៉ុន្តែនៅពេលដែលយើងប្រឹងដោយខ្លួនឯងងើបឈរដោយខ្លួនឯងគ្រប់គ្រងកូវីដផងស្ដារខិតខំរក្សាដំណឹងសេដ្ឋកិច្ចសង្គមផងធ្វើឲ្យស្ថានភាពជីវភាពរបស់ប្រជាពលរដ្ឋរបស់យើងមានភាពល្អប្រសើរមានភាពល្អប្រសើរបន្ថែមលើនោះវិស័យកសិកម្មរបស់យើងក៏បានផ្ដល់ឱកាសដ៏ធំធេងសម្រាប់កសិករកម្ពុជាខ្ញុំលើកចំណុចនេះបន្តិចដើម្បីឲ្យឃើញរឿងទេសចរមួយយ៉ាងហើយអត់ទៅលេងប្រទេសក្រៅបានលេងក្នុងស្រុកប៉ុន្តែខ្ញុំលើករឿងមួយរឿងវិស័យសុខាភិបាលរឿងវិស័យសុខាភិបាល
วิสัยสำคัญบ้างมดนี่เย้พี่เต้เชื่อบ้านอาจจะเชื่อเองเต้ไม่ได้แข็งปัญญาเลยเต้หมวยเชื่อบ้านสกปรกต่างหากอะไรเมียนตอนเมียนหน้ามุ้ยเมียนนายตีปรึกษาเขี่ยมแบบนี้ตายแต่ส่งฉบับเต้เป็นนักสกปรกเพียบเต้ไม่ได้แข็งก็บันไดอะไรเต้มันด้วยสับแต่เมียนปัญหาเวียบไม่โดนเราเวียบไม่โดนเวียหันเป็ดกาละไม้เวียเชื่อดองไงเนี่ยเวียเชื่อดองไงเนี่ยจึงตรงนี้บานเวียบังหางปีสมัติเพียบปิดในวิสัยสกัดบาร์ดบักกัมจีวิสัยสกัดบาร์ดบักกัมจีได้บนนี่กิจเจครูเป็ดได้สมัยโควิดเกิดต่อสร้างครูเป็ดอะไรเกิดแตงจมียงไอ้กองตอบอาซอกองตอบอาซอโดยเฉพาะวิจิการซาละบองวุ้ยดอทมในสมัติเพียบในการดอสไลไปดอสไลระบบกัมพูชีได้มันตรมแต่การเชื่อบาลโควิดแต่หมกที่ยืงเมียนยืงเมียนแม่จะมือสิงเต็ดได้ตรกับเชื่อบาลตรกับเชื่อบาลจังบานเชื่อในเปลขยมเรือในยุวชนในครูเป็ดสมัจจ์ประมาณเชื่อชิดบุรีเนี่ยเป็นนกขยมบานอีกให้เป็ดบางยังตรกาเชื่อมวยนึงกาเชื่อบานในตามปฏิเป็นเนี่ยนี่โดยเช่นยังตรกาเมียนจงมวยบันเทมปีครูเป็ดสมัจจ์ได้คลาเชื่อในสัตว์กับวงเรียนในตามมหาวิทยาลัยสกัดบาก็จิตกาซาละบองมุ้ยในครองดำนากาในกากาเปียโควิดดับบุญนี่ดับบุญไอเรื่องมุ้ยที่ครองวิสัยกาจิตกาในเปื่อเดเมียนกาอัดน้อมโจรบานเนื้อในระบบระบบมอบิขังแข็งปรังดำปรังโดปรังเชิงเชิมครูนายเชิงเชิมตีซาบานตาจึงจำตีบซาบานนะฉันโดยจิการนอมชรุกโจลหรือนอมในปลายปากาโจลก็ตรังบานกัดกระทอยในเครื่องระยะกาลาโควิดเนี่ยฉันตาในน้ำควบคุ้งคือกัดจิกอยืนควบคุ้งตีบซาเครื่องสับระบายยืนในหายคือในเปลือยยืนเบียนกาลบะยืนไตดอกโหดบานปีซอดតែលើចំណុចនេះតែលើចំណុចនេះនៅពេលដែលយើងមានការលំបាកយើងតែងតែរកឃើញនៅឱកាសដើម្បីជំរុញខ្លួនទៅមុខជំរុញទៅខ្លួនទៅមុខមិនមែនបានស្គីថាអានឹងគេហៅថាស្រួលស្រួលប្រាស់បាទធូរស្រាស់អាធូរทุกน่านั่งจองเพลย์เยอะอยู่ยัวกรมธานในยุครามใดมันใจเพลย์เยอะทูปรังตังปรากรมกึศปะทูปรังนั่นตังปรากปรากย่อย่อนักคลาคือเวียจะรับเวียจังสเพียบกาทูสราลคือเนื้อบ้านสภาพการมันทูสราดังแต่อันเงียบติเกียบบ่อเต้อันรถด้อยอันเต้าอันมันเอาดีฝันใจสำหรับยืงตัวเคลียร์เอาดีดีคือขัดความฟื้นกาดามใบกาอัติวัตปฏิเชื่อมวยดีนะพัดอ้อยละโมตนาตีเฮ้ยชมสมโยกอาการดีอกุนจับปูกรุบสถาบันขอคุณจบพวกอาญาโทกรุบรับฮะกองกำลังประดับอาวุธกรุบประเภทดับบานทัวกากาเปียประชิดชวนย่างละอประตังปิดไงเด็กชมเด็กเย้มุนกาชุบสำราบประมุนไงนังเปย์ชุบบันชมวันดับบานแพลงที่ฟันแต่สวัสดิ์เพียบขนมเปย์ชุบประมุนไงชุบจุ่มลูกโจ้ฉันน่ะนังขนมเปรี้ยวจุ่มบันคือสวัสดิ์เพียบร้อนนะในกรุ๊ปที่กันไรต่างอ้อ
รอบแตงฟีดองนอลไอกรองประเทศนุกเตสจอแตงขมายแตงบอร์เตสจอบเมื่อก็ร้องว่าสับแตกจอบจู่คลังบองโอนในตีนุกจุ่มเลี้ยอัดเมียนไอกรุตระมุดีอัดเมียนไอกรุตระมุดีจังเตสมอคุณก็แต่ท้ายจุ่มพวกกาคัดค่อมระบบกรุบกำลังกรุบเพลรับแจ้งการสำรวจดาวจราจรการสำรวจดาวจราจรประชาชนก็ดาวเล่งเลิกตีมวยมาเลี้ยนผู้บริสันเนี่ยเลิกตีปีมาเลี้ยนมาสันเนี่ยพนักดาวเล่งบ้านกระตาไอ้เดาดาวเล่งบ้านดาวเล่งบ้านตีมวยประเทศเมียนซอกซอนเดือบประเทศเมียนซอกซอนเดือบบาเกลียนซอนเดือบดาวเล่งบ้านเด้ดาเลยอาบาดดิดาวเตอร์กี่บังนะจังจำบังนะตีมวยเพื่อได้ดาเลยเตอร์แต่นักดาวสั่นที่เพียบจีบนบ่าบ่าออดเมียนสั่นที่เพียบอันเตอร์ไม่ยุ้ยเจงเตอร์ไปเตะกี่บังเจงเตอร์ขอพลองโดยสมัยสังเครียมสมบัติรับจีบเรียงมวยแต่กลัวขมายินนายขนองวัยขนองอายุทุ่มดะสำเร็จยุทธจุนกูกีทอมพุ่มกูกีทอมไอ้น้าพุ่มกูกีทอมยืงจากอัลตะการ่านายก็เก่ายืงเนี่ยเส้นซีสมดชิริงวัดสำเร็จยุทธจุนพุ่มกูกีทอมจังบานสกายทาการไปดามสายเตรียมชิวมุกในเต็มกึกกี้ทมจะลอกชะนำจัดบวนจัดแผลนั้นในเต็มกึกกี้ทมบานเด็กการจมเรียงจมเรียงสำเร็จยุทธจุนพุ่งกึกกี้ทมไว้ขนมยูทูปเจงจมเรียงกับสลับตะเบือตากลัวมาเถอะกลัวเอามาเถอะនៅពេលដែលប្រទេសរបស់យើងផ្ទៃដី 181,035 គីឡូម៉ែត្រការ៉ាបែរជាខ្សែត្រៀមជួរមុខនៃទីក្រុងភ្នំពេញមានត្រឹមតែកគីធំនៅខាងមុខតាមដងទន្លេនៅត្រឹមអរៃខ្សាច់ព្រៃត្មាក់អស់ហើយបាត់ទាំងព្រៃត្មាក់នោះហើយមកនៅធ្វើអរិយខ្សាត់ហ្នឹងគេវាយយកអរិយខ្សាត់ហ្នឹងចូលពេកបាត់ចឹងសួរថាប្រជាជននៅភ្នំពេញពេលនោះសวัสดิភាពវាអត់អត់ទេប្រជាជនទូទាំងប្រទេសអត់មានសวัสดิភាពទេតាំងពីឆ្នាំ1970ធ្លាក់មកដល់ឆ្នាំ1998ក្រោមនយោបាយឈ្នះឈ្នះទៅយើងមានសន្តិភាពឯកភាពទឹកដីជាលើកដំបូងក្នុងរយៈកាលដ៏យូរលង់របស់កម្ពុជាចាំការដែលប្រជាជនដើរលេងបានទី1គឺប្រទេសមានសន្តិភាពទី2មានហេដ្ឋារចនាសម្ព័ន្ធតភ្ជាប់ដែលធ្វើឲ្យប្រទេសរបស់យើងទៅកន្លែងណាក៏អាចទៅបានហើយថ្ងៃនេះមានអគ្គរដ្ឋទូតចិនវ៉ាងវិនទៀនមកចូលរួមដែរអរគុណចំពោះមិត្តចិនដែលបានជួយធ្វើផ្លូវរបស់កម្ពុជារាប់ពាន់គីឡូម៉ែត្រអ្នកខ្លះឃើញចិនមកធ្វើផ្លូវមកជួយធ្វើផ្លូវផ្ដាល់ជាចំណុចអត់ចំណងផ្ដាល់ជាប្រាក់កម្ចីឲ្យកម្ពុជាធ្វើផ្លូវបែរជាថាកម្ពុជារណបចិនបែរជាកម្ពុជារណបចិនជ្រើសរើសយកចិនចូលមហាអំណាចនេះមហាអំណាចនោះប៉ុន្តែខ្ញុំចង់បញ្ជាក់ខ្ញុំចង់សួរត្រឡប់ទៅវិញបើផ្លូវនឹងស្ពាននឹងចិនមិនបានធ្វើទេ
ตาหน้าหน้ามาเธอชั่วเขื่อมช่ำชั่วตัวเองปัดมันให้เยอะก็เลยเติมกับมกตามเพลย์เล่นมวยระบายเยอะจะป้อนจะหนักเพิ่มสเปียนตึ๊ดสบายน่าลืมคือจะป้อนจะหนักเพิ่มปันใต้บอลตึ๊ดตอบจบเจงปีพนมเปญเจนเตอร์เผยกรามนั่งสเปียนเผยกรามจันจีเนตเธออ่านนั่งตามเพลย์เลยเพียมดอลเพลย์เลยผมมวยเจนพี่พนมปิงเตอร์ตัวนั่งเสียมเรียบจันจีเนตเธอแต่งสเปียนไปตรงไหนเพลย์เลยผมไปหายเพลย์ต่อครื่อจอบจีเรย์สัวท่าบ่อยจันกองลูกใดโจช่วยตาหน้าช่วยชลอยมาบ้านไอ้ชลอยเอาขยมบ้านขยมไอ้ยายบ้านถากขยมกู้จ่อเจนพี่ทำไรเนี่ยบ้านเอาตาไหนในเย้ยท่าหน้าในเธอบ้านน่ะนู้เธอบ้านฝันแต่ผู้เก็บบ้านตรมท่าแต่ผู้เก็บอัดบ้านผู้เก็บปราบปราบเลยนั่งได้ฝันแต่เก็บอัดบ้านเดี๋ยวยายดอลที่ที่ยายดอลที่ย่อตาเรื่องอะกระมุ่ยโยมองยีนะเรื่องอะกระมุ่ยโยมองยีถ้ากัมพูชีเตยจมูกฉันเนี่ยเราหดดอลประมาณไงเนี่ยจอดกัมพูชีปักกุลกบงไทยเรียมเอาฉันปราบปราบไปมุกทีได้บอกคำชัดเตยจะลังไว้เนื้อไว้เด็กยมยีนึกใครจะรู้ตั้งปีใครโดยใครผมมุ้ยเอ้ยตั้งเป็นใครผมมุ้ยจะลังไว้อ่อยสับบ่อชิบสร้างเลยมือที่หายเอ้ยก็สูงกาบ่อเตะเธอนอตุ้ดพี่เอาเอากรุบสถานตุ้ดทักโลกคนแซนยี่เจไม่ก็ทาจองเธอกระโปรงไพโยธีเรียมเอาเตยจีกระโปรงไพอันดาชีดไม่อานาเธอกระโปรงไพโยธีเอาเตยกระโปรงไพอันดาชีดนะยังอาจเอาโจลยังอาจเอาโจลในเนวีประเทศชาญมันแมนกระโปรงภายอันตรายชีวิตโดยกระโปรงภายดักตุ่มนิ่งดักตุ่มนิ่งยังเบียกระโปรงภายมวยกระโปรงภายโยธีอาน้องกระโปรงภายจะบังยังเติร์นสมการงานแมนขอนแต่เชิญมวยเมียนสุดประประที่ปฏิโดตีได้สมการอนุญาตมอบโจจอดจะเปรงหรือล้างโกกดาบใบสมยศเจ้ามวยในกาบัญชีหรือทั่วไก่กาใบมวยเจ้ามวยในกาบัญชียื้อทวากุ้งยื้อทวากุ้งปัญหาเลยจะบอกมาอย่างนี้เมียนเฮทารัชนาสมพรตอบชอบจังบ้านเชื่อชีวิตเนี่ยรถตุดอนนั่งชีวิตเนี่ยรถสลางอ๋อเตอร์ติดจอบนั่งซอลติดตัวเนี่ยปัญหาทมทมจอบอ๋อเนี่ยเลื้องก็จอบปีดาวสลางเนี่ยเลื้องล้างเตอร์ขังเลือดิสลางไปกระดามเนี่ยก็เตอร์จอบเนี่ยสลางไปตัวแม่ก็เตอร์จอบเนี่ยเตยขังเลือดเตี้ยสลางในตะเลบัดก็ถือจอบเตยขังเลือดเตยตั้งแต่สลางตั้งแต่ก็ถือจอบเดียวเตยเตี้ยอาสลางในอะไรเงี้ยมาดมโกชมาหนึ่งตั้งทองก็ถือจอบได้ใครประมาณนี้หนึ่งเตาจอบเพี้ยนเนี่ยไอ้ดำวางบนเตียงยังเตาอยู่บนเครียดเพี้ยนจอบเพี้ยนใครบนเครื่องเตาเธอบนอ้อยมาได้ก็ไม่อยู่บอกจำจำบานมือคืนสถานอภิบด่าสร้างซองนู่นเวียบานเตาจังจังเต้เฮทาไรจะน่าสมฟ้อนพอเราบอกปฏิยืนอาหน่อยงานเอาไปเจอปรัดหายเพื่อดำเนินบานเงยสูดอะไรลือท่าเพลย์เชียร์เล็กใบไงมนประปนขยมเฉลียดกอดเฉลียดตึกระโปดขยมเมาไปไว้โกนโกนไม่มีใหญ่ตนาบาดถ้าตึกระโปดได้
ก็เติมมาเพลทก็ทามาเว้นฝาดประชิดเลยใบชี้เลือดน่ะเลยจำตาเย่เลือดทำไมตรงนี้เล่งสามสมัยปลายอ่ะหายเข้มโซ่จุ่มเรียบมาไอ้ดำวางบนเตียงมาเติมไม่เข้มบานสำไรกับโรคใบสมลอยปีจันเดียร์ได้พอจอจ่าเติร์ทลายไอ้ตีมวยเพลย์ไซส์สมวยตอบชอบเพลย์ชื่อเลยบุญชอบตะกบอดรังตีมวยตีปีคือเพลย์ชื่อเลยสามสมวยนึกกบอดตีใบเพลย์ชื่อสามสมใบนึกกบอดเทียบอ่านังเยอะบ้านไอ้กบเรียกเรียกจอจ่าเชื่อกับโรงท่านเดินห้องกับโรงหายบานประทับตรานังเจ้าหัดเลยข้าเอาโอนฟอมในรัฐนังสนจัดท้อเจ้าหัดเลยข้าหายเจ้าหัดเลยข้าคือเธอบอกอะไรเด็กคือชื่อธรรมดาการท่านต่างอ้อระบอกจนฮอดเมียนฮอดเหนือรุ่งการท่านต่างหลายฮอดเมียนถอยกล่าวทีจังดาวสามเมียนเฮท่าได้ชนะสปอนเตอร์ไปจีชุดได้เลยว่านังกระตาตีปีตีใบจำนวนที่7ประชาชนเมียนมัดโจบายเธอทำหน้าบ้านได้เลยบ้านบ่าวเมียนลานครัวนายเต้เมียนมาโตครัวนายเต้ชีตะซีชีลานกล้องเมียนได้อะไรเฮ้ยสมบูรณ์แบบคือประชาชนเมียนครัวนายเมียนครัวนายได้เมียนลานดอรอบเลียนเครื่องลานมาโตรอบเลียนเครื่องได้เพื่อทำหน้ากรรมสารบ้านเพื่อกรรมสารบ้านอะไรมันโจบายเธอตนาในประเทศเราบอกเยอะชาวประชาชนเนี่ยมันโจบายเธอตนาเปรียบเทียบชั่งเจ็ดสิบบุญนะเมียนาลาดาเมียนาลาดาสมาร์นังแบกเสด็จแล้วเมียนาวอลกาสมาร์นังร้อยๆเมียนามอสโกวิชสมาร์นังใส่ใส่อะอาศัยอาเปียมอยเจ็ดได้กินไม่สิเขียมบัดเซอร์สกอลานเนี่ยจองโยลานไอ้ไงนั่งกี่เอาชีไอ้ชีเธอเสียงกี่โยมาดะเขียมดังแต่ชูนเขียมดอกอะไรเดือกาไงนั่งกี่เอาเขียมชีล่องหรือเวียมอ่ะไงมดกี่เอาเขียมชีเล็กสิดังลานใส่ชีใส่เดือดดังตกเอากี่จัดใจก็เขียมหมดดังไงไงหน้ากี่เอาชีเมื่อแสดงของชีเธอไอ้ดอกเสียงกี่เลยจังมาโจบายเตอร์ตนาระบอบปิจิปรัตระบายยืมเมียนรัฐเพียบเอาปิจิปรัตระบายยืมเพื่อทำนาคำสั่งได้มาโจบายตอกได้ได้เก็บป้ายแท็กซี่เก็บป้ายลานกล้องต่อยรวมกันในการเพื่อทำนาโบกเฉมวยนึงก่อนไล่คำสั่งเนื้อเนื้อเมียนสันทากีสมะนึงกรุบตีกันไหลเตี้ยสำนักนั่งสันดากีได้ไปเชื่อพระรัฐอาจะรอกจมน้องบ้านเตี้ยเราบอกล้วนเมื่อนปีใบประตูชั่วเลยเกยปีประตูตกได้กลัวได้มาประตูดับใบเยอะเลยนี่ชกเชื่อมันชั่วบายหัวเลยบ้านพระจมน้องเตี้ยไปเชื่อพระรัฐไอจมได้ตีบุญไปเชื่อชวนเลยเมื่อนพระจมน้องดับใบดาเลงจ้ะดาเลงจ้ะยังสถานเพียบดิเวียบันเข้าไปเรียงรอฉนามตีอาไว้ได้เวียเข้าคือโควิดบาดบอมพลานตุ่มเลี่ยมตุ่มรอบยืงแต่โดนตายืงตุกเอารอบวอนรอบเมินฉนามบอมพลานอ้อหอยแต่มนดิยืงทรอบตั้งกุยเกลียเครียบ้านอะไรกุยเกลียเครียบ้านในฉลองโควิดขย่มกับพวงแต่ปลุยบารมีไก่บนขย่มเมียนกาปลุยบารมีพวกในเปลือกเตอร์เตอร์พวกเธอบนในสระบอโปนในสระแตงแต่ธรรมดาตีขย่มแตงแต่จับได้กอดมาเอาเยื่อเยื่อเอากอดจับได้จมูกเคลียดาวแต่เปลือกเยื่อดาวเตอร์เธอบนนั่งกอดเลือกได้จะเปียยืงยืงบานเต็มเลยเลือกได้จะเปียก่อนได้ข้อกาบไปเปย์มดเนี่ยยืงแต่จับได้แต่เนี่ยดอยซาแต่โควิดอะไรเหมือนเอาเงินนะจับได้กี่เรื่องอดจับได้กี่เรื่อง
អត់ចាប់ដៃគ្នាទេនឹងហើយដែលហៅថាជីវភាពវិលទៅរកភាពធម្មតាតាមកន្លងថ្មីតាមរបៀបថ្មីឥឡូវយើងសពតសពតធម្មតាប៉ុន្តែអ្វីដែលយើងសង្កេតឃើញអ្នកទាំងអស់គ្នាបែរជាអង្គុយពាក់ម៉ាស់ហើយនាងនាងមិនបាច់ទេអ្នកលក់ការ៉េមលក់លេងដាច់អីនាងថ្ងៃហ្នឹងដោយសារតែក្មួយក្មួយពាក់ម៉ាស់អញ្ចឹងប្រហែលជាមិនបានលាបការ៉េមទេណាបើជាមិនបានលាបការ៉េមទេស្ថានភាពវាអញ្ចឹងចឹងពិភពលោកកំពុងប្រែប្រួលដោយសារការបំផ្លាញរបស់កូវីដហើយមិនមែនមាននៅកម្ពុជាទេមិនមែនមាននៅកម្ពុជាទេអញ្ចឹងរឿងនេះចំណុច4ឬកតា4នេះដែលនាំឲ្យប្រជាពលរដ្ឋអាចដើរលើហើយនៅពេលខាងមុខរឿងដដែលនឹងវានឹងកើតឡើងដូចគ្នានៅពេលបនអមទូខាងមុខពិតមែនតែរាជរដ្ឋាភិបាលបានប្រកាសមិនប្ររពពិធីបន់អមទូកអអបុកសុភះប្រខែនៅទីក្រុងភ្នំពេញក៏ប៉ុន្តែមានលទ្ធភាពជាច្រើនដែលប្រជាពលរដ្ឋចាត់តាំងពិធីបន់អមទូកដោយខ្លួនឯងតែបញ្ហានេះខ្ញុំសូមស្នើឲ្យឯកឧត្តមបងប៊ុនហេងរដ្ឋមន្ត្រីក្រសួងសុខាភិបាលធ្វើការពិចារណាព្រោះបញ្ហាកីឡាអមទូកនឹងកីឡាតបបាល់ខុសគ្នាដោយសារកីឡាអមទូកគឺគាត់អង្គុយខ្ទង់មកខាងម្នាក់គឺម្នាក់ទៀតគ្នានៅប៉ះបានសង្កេតថាមនុស្សប៉ះគ្នាទាំងអស់នៅប៉ះគ្នាទាំងអស់ក្រុមតបបាល់នៅអឺរ៉ុបឥឡូវគឺថាក្រុមមកខ្លាំងៗមួយចំនួនកីឡាករឆ្លងកូវីដអស់ហើយឆ្លងកូវីដអញ្ចឹងបើសិនជាប្រជាពលរដ្ឋគាត់មានការអមទូកតើគួរត្រូវមានវិធានការអីខ្លះណាព្រោះយើងពិបាកហាមគាត់ដែរជួនកាលគាត់អស់ទូកទៅប្រណាំងកដាទៅលើទៅជួនកាលគាត់អស់ទូកអាតូចតូចហ្នឹងទៅប្រណាំងព្រោះឥឡូវទូកខ្លះមិនទៅជាធំទេអាឯទូកផ្កាចារហ្នឹងអាទូកអីខ្នាតអន្តរជាតិហើយខ្លះទូកលបងលបងគាត់ប្រណាំងអញ្ចឹងទៅមានវិធានការអីខ្លះសម្រាប់ពេលខាងមុខបើសិនជាពិធីបន់នៅភ្នំពេញគឺយើងអត់ចាត់តាំងទេប៉ុន្តែពិធីសំពះព្រះខែអបុកនៅតែធ្វើតាមវត្តអារាមដដែលធ្វើតាមផ្ទះធ្វើតាមវត្តអារាមហើយជួនកាលមានតរការប្រណាំងទូផងប្រណាំងទូផងអញ្ចឹងត្រូវត្រៀមការណែនាំសម្រាប់ពិធីបន់ហូបទូប្រសិនបើនៅមូលដ្ឋានភ្នំពេញអត់មានធ្វើទេព្រោះបងអត់មានទេក៏ប៉ុន្តែនៅមូលដ្ឋានទំលាប់គាត់ត្រូវតែអមទូត្រូវតែបដែតប្រទីបអញ្ចឹងត្រូវណែនាំដើម្បីការពារការពារផងដែរហើយចំណុចដែលខ្ញុំចង់និយាយបន្តថ្ងៃនេះបើទោះបីចេញទៅក៏គេមិនបាត់ប៉ុន្តែអស់ភ្លៀងហើយប្រហែលជាគេនាំទៅមើលតាណាបន្តិចតែដល់និយាយទៅបែកយើដល់បែកញើសស្រកគីឡូដែរអត់អីទេបើសល់មិញទៅបែកញើសនៅអីអីណែពោចតុងហ៎ប៉ុន្តែបើសល់មិញខ្ញុំបានបង្ហោះ Facebook ធ្វើកំហុសមួយដែលមិនគួរធ្វើដែលមិនគួរកើតមានផ្នែករបស់ខ្ញុំធម្មតាគឺចាំងពលឺចាំងថ្ងៃពេលដែលថ្ងៃខ្លាំងគឺចាំងមកចាំងពលឺគឺបានតែគេចាញ់ពលឺអញ្ចឹងខ្ញុំក៏ទាញអាវ៉ែនតាខ្មៅនេះយកមកពាក់ពេលដែលដើរចេញមកពេលមុនព្រះទីនាំងរបស់ព្រះព្រះករណានឹងលួងបាយម្ដងដល់ពាក់ទៅដល់សារនេះវាសគួរសមវាខ្មៅកលើបន្តិចពេលបកណាយើងមកអត់បានដោះអត់បានដោះចឹងទេជាទម្លាប់របស់ខ្ញុំជាមួយព្រះមហាក្សត្រទី1គាត់ប្រើវ៉ែនតាខ្មៅមិនថាតែជាមួយព្រះមហាក្សត្រទេជាមួយប្រជាពលរដ្ឋក៏ដោយក្នុងពេលដែលខ្ញុំជួបប្រជាពលរដ្ឋក៏អត់ប្រើវ៉ែនតាខ្មៅទេវ៉ែនតាខ្មៅខ្ញុំពាក់នៅពេលណាដែលខ្ញុំធ្វើតំណើម្នាក់ឯងម្នាក់ឯង
ទី2ខ្ញុំបានប្រើក្បាត់កកហមក្នុងការចូលកលព្រះមហាក្សត្រនោះទេឬលោកម៉ែទេចំណាំមើលចុះនៅពេលដែលខ្ញុំចូលកលព្រះមហាក្សត្រខ្ញុំមិនដែលពាក់ឆាតឆាយតាមរបៀបគេហៅថាក្បាត់កកហមនេះក្បាត់កកហមចាំខ្ញុំមានការសោកស្ដាយហើយសូមបរិញ្ញាបត្រទៅតាមរយៈសារ WhatsApp ផងនិងតាមរយៈការប្រកាសតាម Facebook ព្រោះប្រជាពលរដ្ឋមើលមកអាចថាលោកហ៊ុនសែនធ្វើឆ្កោកព្រោះជាមួយព្រះមហាក្សត្រលែងវ៉ែនតាខ្មៅអានឹងគឺអត់ទៅទេនេះជាកំហុសដែលអចេតនាដល់ទៅពេលព្រះអង្គយាងផុតទៅយន្តហោះគេថាយន្តហោះកំពុងតែចេញដំណើររៀបយើងទៅដកថាដកអាវ៉ែនតាខ្មៅយកពាក់ដល់ដកមកអាវ៉ែនតាសសោះនៅក្នុងកប៉ៅអាវ៉ែនតាខ្មៅនៅនឹងនៅនេះខ្លួនឯងអញ្ចឹងបានវាយវាត់អាប់ភ្លាមចូលទៅក្នុងយន្តហោះដើម្បីសុំបរិយាជិទោសប៉ុននៅមិនអស់ចិត្តទៅប្រងោះ Facebook មួយព្រោះមិនមែនគ្រាន់តែបញ្ហាព្រះមហាក្សត្រទេនិងលួងម៉ែទេតែបញ្ហាប្រជាជនទូទៅដែលគោរពព្រះជាគឺនឹងមើលឃើញថានឹងមានការខុសឆ្គងក្នុងផ្លូវពិធីការដោយខ្វះការគោរពខ្វះការគោរពនិយាយតាមបែបខ្វះការគោរពនៅក្នុងការប្រើនៅវ៉ែនតាពណ៌ខ្មៅបែបនេះអ្វីដែលខ្ញុំចង់និយាយបន្តពិភពលោកมันតន់ច្បាស់លាស់នៅឡើយទេថានឹងមានរឿងអ្វីកើតឡើងបន្តនៅក្នុងដំណាក់កាលខូវីដនេះមកដល់ពេលនេះมันតន់ដឹងពិភពខូវីដនឹងមកពីអីផងណានេះថាហោឃើញវ៉ាក់សាំងណានោះថាហោឃើញវ៉ាក់សាំងប៉ុន្តែអង្គការសុខភាពពិភពលោកมันតន់អះអាងថាវ៉ាក់សាំងណាមួយមានប្រសិទ្ធភាពទេថ្នាំព្យាបាលក៏កន្លងទៅយើងព្យាបាលតាមថ្នាំតតគ្នាទៅក៏ចេះតែជាទៅឥឡូវក្នុងចំណោម280អ្នកនៅសល់តែ4អ្នកទេយើងអស់2ដងរួចហើយតែចេះតែឆ្លងឥឡូវនៅសល់នៅសៀមរាប2អ្នកបារាំងម្នាក់ហុងការីម្នាក់បាទ2អ្នកទៅអានឹងបាននាំចូលមកពីក្រៅដែរនៅភ្នំពេញស្ត្រីឥណ្ឌាម្នាក់មកពីក្រៅដែរនៅបាត់ដំបងស្ត្រីកម្ពុជាម្នាក់ខ្មែរយើងបងប្អូនខ្មែរនៅអាមេរិកមកពីក្រៅដែរនាំចូលពីក្រៅទាំងអស់អត់តន់មានការឆ្លងក្នុងសហគមន៍ទេប៉ុន្តែបើទោះបីជាកម្ពុជាមិនតាន់មានការឆ្លងតែយើងមិនត្រូវប្រមាទទេត្រូវមានការខិតខំដើម្បីបន្តការពារតទៅទៀតម៉ាស់អាកុលជែលការធ្វើអនាម័យប្រើប្រាស់ការមិនទុកចិត្តគ្នាថាណានេះមានកូវីដណានោះគ្មានកូវីដឬយើងមានកូវីដហើយនៅឃ្លាតពីគ្នានៅឃ្លាតពីគ្នាកូវីដវាមិនភ្លេចយើងទេហើយវាមិនដឹងថាវាសង្ងំនៅទីណាសូម្បីតែសេតតវិមានដែលជាវិមានប្រធានាធិបតីអាមេរិកក៏វាចូលទៅឆ្លងប្រធានាធិបតីនិងប្រពន្ធនិងភរិយាប្រធានាធិបតីអាមេរិកដូណាល់ត្រាំដែលខ្ញុំសង្កេតថាលោកប្រធានាធិបតីដូណាល់ត្រាំនឹងលោកជំទាវឆាប់បានជាសះស្បើយពីជំងឺកូវីដនេះកាលពីថ្ងៃច័ន្ទគាត់ក៏បានចេញមកដើម្បីបន្តការព្យាបាលនឹងគឺការនៅសេដ្ឋវិមានហើយជាទៅវិមានចាំយើងត្រូវប្រុងប្រយ័ត្នទាំងអស់គ្នាតើតែប្រជាជនចូលរួមគ្រូពេទ្យមិនអាចព្រោះគ្រូពេទ្យខ្លួនឯងក៏មិនដឹងថាថាកូវីដនៅណាផងហ្នឹង
ហើយតាមប្រទេសនានាគ្រូពេទ្យក៏ស្លាប់បន្តិចទេណាស្លាប់ច្រើនណាស់ដោយសារតែទៅពិនិត្យអ្នកជំងឺដោយខ្វះមធ្យោបាយខ្វះការការពារខ្លួនគឺមកឈឺខ្លួនឯងងាប់ខ្លួនឯងងាប់ខ្លួនឯងដូច្នេះយើងត្រូវប្រុងប្រយ័ត្នយើងត្រូវប្រុងប្រយ័ត្នជំងឺដែលមើលមិនឃើញនេះវាសាហាវវាព្រៃខ្សែវាពិបាកវាពិបាកដូច្នេះត្រូវតែមានការប្រុងប្រយ័ត្ននៅទីនេះត្រូវមានសហការឲ្យបានល្អក្នុងមជ្ឈមណ្ឌលព្រីម៉ានឺនេះទៅតាមក្បួនខ្នាតដែលខាងសុខាភិបាលណែនាំព្រោះបើសិនជាមានការឆ្លងគឺជាប់ហើយជាប់ឆ្លងតែមួយករណីពីរករណីនៅក្នុងព្រីម៉ានឺមជ្ឈមណ្ឌលកំសាន្តនេះគឺបានសង្កេតទៅកន្លែងហ្នឹងគឺត្រូវបិទរយៈពេលវែងបើទោះបីបើកឡើងវិញសុវត្ថិភាពហើយក៏មានមនុស្សនៅតែមានការភ័យខ្លាចដែរមានការភ័យខ្លាចដូច្នេះគ្រប់ទីកន្លែងទាំងអស់ច្រឡោទាំងអស់ធ្វើម៉េចកុំឲ្យឆ្លងកូវីដកុំឲ្យមានជំងឺឆ្លងកូវីដហើយខិតខំយ៉ាងណាកុំឲ្យកម្ពុជាឆ្លងក្នុងសហគមន៍ឆ្លងក្នុងសហគមន៍នេះជាកិច្ចការដែលយើងត្រូវបន្តជាមួយនោះខ្ញុំសូមប្រកាសជូនប្រជាពលរដ្ឋឲ្យបានជ្រាបថារាជរដ្ឋាភិបាលនឹងបន្តក្នុងរយៈពេល3ខែតទៅទៀតអ្នកដែលបានទទួលជំនួយឧបត្ថម្ភដែលគ្រួសារក្រីក្រប្រមាណ60ម៉ឺនគ្រួសារជាមួយនឹងមនុស្ស3លានជាតិ3លានអ្នករាជរដ្ឋាភិបាលនឹងបន្តជំនួយឧបត្ថម្ភនេះពីនេះរហូតដល់ខែធ្នូដែលជាជុំទី6នៃអន្តរាគមជុំទី6នៃអន្តរាគមកម្មកោកម្មការនេះដែលបាត់បង់ការងារក្នុងវិស័យទេសចរនឹងទទួលបាន40ដុល្លារក្នុងវិស័យកាត់ដេរវិជ្ជាភ័ណ្ឌនឹងទទួលបាន70ដុល្លារពីសំណាក់រាជរដ្ឋាភិបាល40ពីសំណាក់ថៅកែរោគចាស់40ថា30កិច្ចគាំពារសង្គមផ្សេងទៀតរອບទាំងកម្មការនេះឆ្លងទៅលេស្ត្រីមានផ្ទៃពោះចាប់ពីផ្ទៃរហូតដល់កូនអាយុ2ឆ្នាំនៅតែបន្តសាច់ប្រាក់ពលកម្មត្រូវបានបង្កើនពី50លានដល់150លានដើម្បីឲ្យប្រជាពលរដ្ឋអាចធ្វើពលកម្មជាទ្រាសាសតូចៗនិងជាផ្លូវលំបានផលប្រយោជន៍នៅមូលដ្ឋានហោផងហើយក៏បានប្រាក់ចំណូលផងដែរគឺមានការងារធ្វើរាជរដ្ឋាភិបាលនឹងទម្លាក់លុយ150លានដុល្លារចុះទៅខេត្តសៀមរាបដើម្បីធ្វើផ្លូវ38ខ្សែទី1បានហេដ្ឋារចនាសម្ព័ន្ធនៅទីក្រុងទេសចរដែលស្អាតបន្ទាប់ពីយើងធ្វើរួចរាល់នៅឯជិតរួចនៅឯទីក្រុងប្រសិទ្ធនោះដែលខែវិជការខ្ញុំនឹងទៅបើកការដ្ឋានសាងសង់ហើយនោះប្រាក់150លានដុល្លារនេះក៏មានមួយភាគធំបានទៅលើកម្លាំងពលកម្មនៃកម្មកតកម្មការនេះនិងប្រជាពលរដ្ឋដែលចូលរួមធ្វើផ្លូវនេះជាការផ្ដល់នៅរបៀបគេហៅថារបៀបចាត់ចែងគ្រប់គ្រងរដ្ឋក្នុងកលៈទេសៈគេហៅថាគ្រប់គ្រងប្រទេសក្នុងសភាពការចល័តសភាពការចល័តមានន័យថាសភាពការមិនដឹងនោះយើងរុញបញ្ហាសេដ្ឋកិច្ចរបស់យើង
เอาทัดในขนมลมนั่งมวยลมนั่งมวยกาวีดาบบ้านปากกาตั้งไปจุ่มที่มวยเราดอจุ่มที่พรำในเมียนจิตโทรเมียนสำหรับบรรดากรมหนเนี่ยนี่โดยเชื่อกาปทุปทอยพุ่นมันบังพุ่นมันบังพระเวลาเชียดสันสกสังคมใส่นั่งบนตอกนอกเรียบใบแข่โดยขีโดยขีชิมวยนุ่มยืนเตะคัดคอมจุ่มรุ่งเศรษฐกิจจะบ่อยยืนเชี่ยวไปใส่ขนมไปใส่กาศกรรมเธอเอากาศกรรมเมียนกับนานฉันนำนี่ยางนากระไรวิสัยกาศกรรมเมียนกับนานเลยโปรเซวาทอยจ่อแน่อุตสาหกรรมทอยจ่อกาศกรรมการกาศกรรมการหายก็สมบอบอลจุดรูจีดอะไรเนี่ยตึกยังในเตียบเชียงเราดองบูดไม้ประไม้ดองบูดไม้ประไม้ดองตึกตะเลเมียนรัฐเพียบติดนะแต่ท่านเงือบล้างมันติดมันตุ้ยแล้วชูมวยบานโจลมอกดอลยาจางระบอบเวียดนามก็ให้แต่สมเพียบยุบนี่มองพรำหลังเงยหลังเงยนี่มองพรำนำโจลมารอกัมพูชีฟันแต่สมเพียบนี่วานมาดอลมนสมเพียบแต่เมียนสลับนี่เวียบังเอาเปรอะไปรุนบังเอาเปรอะไม่นี่ไอปันใต้จับไปยมนี่เตยสำเพียดนี่เวียมาร้อยกัมพูชีคือนักเธอไอ้ตู้แต่งประเทศเปลี่ยนปันใต้ยอมส้มมาเปลี่ยนไปได้จากพวกประชาชนเราในตามดองตะเลนั่งบังบัวต่อเตยขัดคอมตุบตึกตุกกองถ้วยไปไก่รอเปลี่ยนนั่งเตยออกไปนั่งเตยว่าออกเปลี่ยนยังบานบานบานไอ้เธอตนำสรุปรังชนะนี่อาจูการบาสรุปเร่งตึกอัดเธอการอาจูการบาจังสมอภิวเนื้อจมูกปิจิบรัดยังปิดแมนแต่ในซอลเพียงก็ปัดได้ไกลโยบัญชาจังตามปลายตามตนบเนื้อเนื้อบัดดามใบระสาตกตึกสายระบายเยอะระสาตกตึกนายเป็นแต่เวียกับพวกนู้นหรอกับบางเวียไอเชื่อไปใช้ของกับเวียด่าถูยอดไทยด่าถูยอดไทยอันนั้นเชื่อตุ่มรอบกันสกอร์บอยยืนกันสกอร์บอยอาไว้เลยคุณอาเปลี่ยวดิวประตอสถาบันได้ตัวบนตกสต็อกยืดซะเต้าปีนัดมือดาบใบดอโดวีรอบเตียงพนักวิจิตรไอ้ดาบมาบนเองยังมีสต็อกเราบอกกระทรวงสกัดหวานนั่งสต็อกกระบอกที่ร้านทางบ้านมาระบอกยังตาดอลเปย์เลียดายังตรังโดเชนให้นั่งนะบัตรโดเชนโปรดระยะเปย์ตกบ้านประมาณตกบ้านประมาณตรังแต่กึศกู้อะไรนั่งข้าอ้างเป็ดตาประจันโยมาพระหายติ้งทำไมโยมาดาจะโน้ตทีนี่เชื่อจำได้แต่เขี้ยวส้มเชื่อหายข้างสต็อกเสริงก่อสต็อกมีสต็อกบัลสต็อกตึกไทยสต็อกตึกซิวนี่อันนี้ยุทธศาสตร์ระบบหุ่นแสนอ่อนน้อยจังด้วยนะอย่ามาห้อยสต็อกตั้งปีตบโหสต็อกตั้งปีภายในคางทําเป็ดภายในเป็ดสต็อกตั้งปีมาสต็อกตั้งปีสําเรียกบ่เปะเป็ดสต็อกตั้งปีอะไรนะเอาไว้ได้แต่ต้องจมูกนึงกากาเปียสุขภาพอันนั้นสต็อกในคางสุขภาพว่าก็สต็อกในกระทรวงประเสริฐกรรม
ตกมีตามบรรดาโรงจักรผลิตมีสตกไอตั้งไปตึกไทยสตกไอตึกเตียวก็พอขยมปราบเพื่อสลากมวยท่าอย่างหน้ากระดอยก็มาเอาไปยืนชวนกลับไปยืนได้ไปยังส่งผลิตมือกลองเตื้อไอรำโอนฟอนนีรอดบานสนาส่งไปเจ้งก็ได้สตกระยะเพื่อกลองเตื้อเจ้งดำไปยืนตะลุ่มทิ้งซาหายไปโจรมาวิ่งดังก็ทำไมก็ทำไมปัญญาแล้วมีเนี่ยอาตึกไทยอาตึกไทยตกบ้านตกเวียโคลยังเต้ไปใจอย่างนั้นไปโจรอะทำไมไปโจรอะทำไมไม่บ้านโดนคนแทนเธอเลยอะตกนั่งจอบบ้านจีเมียนตาใหญ่ไอ้เต้ก็ไว้สลักเดืออัดไอ้ออกไปได้แต่เมียนเตรียมขนมได้จะได้เตรียมของใดนังให้บ้านฮอนแซนกั้นอำนาจบ้านระยะเปอร์เซ็นต์สักครามเชียงเยอะจะมาฮะนังขนมมกตำนายเชียงตามสักครามชั่นนำนายแต่จำหายกรมจองมากรมติดฮอนแซนครัวซาฮอนแซนในกรมกรมสมาสมัยกรมสมาสมัยช่องสนับเรือสำเร็จนายที่เยี่ยงเดียวถ้าบ้ามันไปจูนลุยเมาขยมหนังเตยโจลกุกพอนึกอะไรกุกนั่งเหลือเมียบายสิสรับพออานุหอยงาพี่แกหอยงาเธอสกามาเพียบหอยเธอสกามาเพียบไปจอบตู่ไปจอบตู่ดาวไปจอบตู่หอดไอ้กิ๊กลุ่นดาวข้างแกเอาไปจูนลุยเมาอันนี้ก็เรียนดาวไปจังขยมเตยโจลกุกกับมองเมียบายสิสรับว่าพี่ข้างแก้วหัวย้อยตาเนี่ยข้างกระดองจบกุกแต่ปะนั้นฮ่าไว้เดี๋ยวเขี้ยวมาเปรี้ยวเดี๋ยวเชื่อกลืนร่วมสำหรับประเทศมวยดิตีมวยตระระซาสันเดียบสะเทือนเดียบนโยบายสันดับครับสันจะชกสังคมอ้อยข้างตะบานเธอไม่กำอ้อยประเทศระบายเยอะขึ้นนะแต่ขนมสะท้านเดียบจะลาจอตัวใดทำไรหน้าก็ได้ชมซ้อมอ้อก้นจบพวกประชีพบรอดกับประชีพเชี่ยงดับประมวยเลียนเนี่ยประมาณดับประมวยเลียนเนี่ยดาบานโจร่วมขนมกาไทยราชาสั้นเดียบเพียบสเตอร์เดียบเพียบนโยบายสั้นและสอกสนับพร้อมสังคมได้เหมือนลูกตามการยุ่งยุ่งได้ออกกระติจุดปีขังกระไรนั่งกับเราเกี่ยวกับกระติชุนนาราจองท่าไอตาจังเต้ดอยซาเพียบสงบสงัดไปเชียบวรัตโจรวมหนึ่งให้บ้านจะยืงชุ่มประกอบดอยซาเดือเพียบยืงดอยเลยประกอบดอยซาเดือเพียบดอยซาแต่ซาเดือเพียบสเทเดือเพียบนโยบายนั่งซาจะสนับท้อมสังคมหนึ่งให้จังไปเชียบวรัตประสังประจิปรัตบันตออาคลาเลิกล้างท่าสอบไงเมียนซ่อนเดียบไอ้แต่อาซ่อนจะซกขนมเจ็ดอาบ่ายเธอเข้าสวัสดิ์ไอ้อาซ่อนจะซกงอแต่ไอ้ตั้งแต่บ่ายจ้องเมียนซ่อนเดียบคางเปลือยเจ็ดไอ้คนเธอเข้าสวัสดิ์เย่ใครเย่มันสังคมนี่เธอไอ้งอที่เมาไปไอ้เธอเข้าสวัสดิ์เติบไอ้พยคลายอย่างไงเกท่าอัตตอนเมียนซ่อนเดียบกุบขอนเด้รับเตียงอ่างหาแนบเพียบมาจำนวนเลยท่าอัตตอนเมียนซ่อนเดียบอ่าซ่อนเดียบอันยรอบบ้านปีอันเกท่ายืมอาสุโรที่ให้ปันดาวิเชียเมียนมีมวยนุเชียช่างเงี้ยเวท่าแสนเวปราวพี่แสนอาแสนจ้องตอนน้าเรียบจอมข้างขอมนึ่งจังคลั่งปันตาแซนชีกปาลอนึ่งลือเพื่อหาไอ้แซนโอ้ยบ่ายจังๆอันอัดเอาเนี่ยไอ้ไม่ก้าวเนี่ยไม่จงมือคือตาเวทาเก็บบังชมในที่เหมือนอาบังชมในกับวงจามตาชมเนี่ยชีลานบลังดักโอ้ยย้อยเอาเก็บบัง
วยอัดงอบเตะอาจงจ้องอันยืนจังขมิ้นเจจ้าเชื่อปีเซ่กึ่งยืนเขาอ่านนั่งแจบันประหยัดงอบครูนายมือประหยัดงอบครูได้ไอ้จังจังอ่ะเนียงไอ้เฮียนได้ยืนในแก้วประเทศยืนกลับประเทศงอบอะไรดูบำเกไว้ขนาดยอดตะบัดกี่อัดตกเต้บัดเบอร์ไอ้ด่านายเฮียนเถิดจังเต้บ้านไอ้จองเมียนสอนเพียบเพลย์เช็ดกึ่งไหนกงเธอเขาจะมาเต้เมียนใจขยมไอ้ใบเชียบานรอเคยสอนเพียบปีกาไว้ขี้ได้อาวุธมอกทเวการวบรวมขี้ได้ปีมนปฏิกรรมเชียบใบใจเชียดบันตัวตามมันติดเชียงไปขนมเปรี้ยวแต่บุยได้เมื่อประเทศกัมพูชีได้เมียนตะวันตัวตาบุยดิอัดดิมนชามาปอนบัวร้อยเจ็ดสิบเมียนขมายรัฐบาลเมียนขมายกอมเมียนขมายคิวเมียนขมายซอเจ็ดสิบเจ็ดสิบพรำเมียนขมายล้นนอลขมายสำนักเปลี่ยนรำเซนุกแต่ขมายรำนอกเจ็ดสิบแปมเจ็ดสิบประมุนปอลปอดสมัยแต่ปอลปอดคลั่งปนังกับปอลปอดตัวตาตึงในหมอให้บ่าวปอลปอดตัวตาตึงในออกยอมในนะพวกยอมไว้ปอลปอดยอมเติมเมียนในรบกยอมในได้ก่อสร้างกองตอบได้เจ็ดประมุนดอลกลางใบประเทศกัมพูชามวยเมียนระบอลตัวตาบุตรดับบอลตรวจตราดรอดกัมพูชีซาเตียนารอดไปเชื่อมเมืองกัมพูชีรอดกัมพูชีดับบอลตรวจตรามวยโดยขมายข้อมดับบอลตรวจตรามวยโดยฟุนสิไปดับบอลตรวจตรามวยโดยนาเซนรอดไปเชื่อมฟรังไปกลายใบบอชนาทเฮยนอร์สอลดับบอลปฏิกัมพูชีมวยดับบอลตรวจตราปีระหดดอทไงตีมาเพย์ผมบุญใครตรูชนะมาป้อนโบราณการสมัยเติบปฏิกรรมเชียร์มวยเมียนดับบันตรุตรามวยเมียนรัฐธรรมนูญแต่มวยประมาคสัตแต่มวยรีจรัฐบาลแต่มวยกองกำลังปราบแต่มวยปนังไอ้โลกไอ้จ้องเวิร์ลเตอร์สังเกตไว้ยังไงจ้องเวิร์ลเตอร์สังเกตโดยชนะให้บ้านชื่อเยื่อโดยดำไรหน้ากระดอยมันนานญาติอ้อยหน้ากระดอยได้จ้องบอบลายสอนเพียบได้ยื่นรอบบ้านได้ลำบากส่งไปเชื่อให้ไปเจอที่จอมบ้านไปเชื่อให้เจนมวยไวมวยเจนปีไวปีได้จ้องท่าไอ้ตาตื่นแต่ดับไม่กล้าเพี้ยไปชี้ชุดดอกกำซัดมวยดิได้เมียนไปชี้ชุดดับประมวยเลียนเนี่ยจอมเตรียมเมียนเพื่อการกล้าเพี้ยสอนเพียบสถิติเพียบนโยบายสอนสับสนับครอบสังคมไอทีพีบรรทออการคัดค้อมรักษาสเตอร์เพียบนโยบายสเตอร์เพียบมาโครเศรษฐกิจคัดค้อมยังหน้าได้เยอะเปรย์ประมวลใครกับลองพอตเตียตีซาระบอยเยื่อเมื่อนึงปัดเมินแต่อัตราโปรประเมียนปัญหาบันเต็งบันตุ้ยเปรียบเทียบนังโกดายโกลฟันแต่ต่ำไรองก็ล่างมาดองมาการในเปลือน้องเรียกเพย์ปันใต้เลยจิตตุ้ยตึ้งดำไล่รอบสำรับเพียบจำใบประจำไทยรบปัจจุบันเติร์กบ้านตัวนี้นักน้องทีมสาโดยฉะนั้นเติร์กบนต่อในการเรื่องนี้ต่อติดติดตามระยะในการคัดคอมดาบใบทั่วเอ้ยทีมสารบยืนเบียดลึกเตียงก็เตียงไตรเตียงไซเตียงปลายปากการะบอระบอปราปราเราดำมาหักกลเชลได้ปราปราในกรงปัญหาวิจารณ์ไม่ข้างคือสเตอร์เพียบนโยบายไม่ข้างคือสเตอร์เพียบมาโครเศรษฐกิจ
นี่ได้ทรมทรับหาท่าจะจ้องสายปีในจมลองมุ้ยจ้องสายปีในจมลองมุ้ยได้ยังเติร์กขัดข้องยังเติร์กขัดข้องให้สังคมไทยยังให้เธอบ้านยังให้เธอบ้านให้ประต้อให้สลากรองปรุงปิ้งกวนเตรงโอ้เซงไงเนี่ยเติร์กบางกาท่านบางกาท่านได้สมทำมันบานมาไงมาเพย์ผมมุ้ยนี่เขียมตะบางกาทานเดือดบางกาทานก่อสร้างสเปียนตอกจอบก่อเป๊กจมุ้ยก่อนเรียนนั่งเพียนสบายเยอะจมุ้ยก่อนเรียนก่อนเรียนฮะก่อนเรียนเธอเดือดหาไม่ได้เธอเธอเจ้าเธอนายปลุกให้ปลุกเธอหาเพื่อปลุกหันนั่งแก่ชกายได้หรอไอ้กูเบี้ยวบ้าไหมเบี้ยวบ้าไหมปันใจเมียนเนี่ยกระแทกกินเสียท่ามันเอาปีเนี่ยกับพวงซากับบองกาฮอตหมดว่าคนแซนถ้าไงคนแซนมันต่อเยอะเติ้งหายทามอ่ะหายโจมอ่ะหายเธอไอ้เติ้งในเรื่องบ่อยไอ้พูดในหน้าบ้านก็พูดเติ้งพูดคนแซนพูดบ้านเติ้งพูดประชาชนเพื่อชาติพูดบ้านดิพูดบ้านดิจังที่บ่เมาไอ้นายเฮงก้าวต่อสายจะพวกการขัดข้องหายบกกระลังในที่นี้นะประหยัดประหยัดฉลองโควิดพวกพูดประหยัดประหยัดฉลองโควิดในประหารสัตว์ธรรมตรัยภูมิคุมว่าเยอะไงนะฮาเลยเย่ฮาเย่แต่ในฮาส้มโตตุกไอ้ฮาโอนปอนมีรถกรงลางประคายฝันแต่ขยมบานปรับเตอร์โอนปอนมีรถท่าประคายชั่นนำปีปอนมาเผยมวยโดยซาใส่ตะเก็งมันจะมาหรอส้มผ้ากาต่ำลางขนมชั่นนำปีปอนมาเผยมวยยังส้มโตตุกไอ้ฮามนตรีริชกากองกำลังประบุระซาตุกนึ่งปะมีวัดก็ได้แต่พระอุปถัมภ์สำหรับโจชนำนังชุมอันนั้นคือนังอ้อยอาไว้ได้จะการยกเจตตกดะได้จมเรียบจูนตึอาไตตะยุติจุนนังในวัดจุนนู่คือเยื่องนังบังการพระมีวัดจมพ้นในวัดจุนนังอาไตตะยุติจุนได้โจในวัดมุนอ่ะกาโจนี่วัดมุนก็แปลกใครจะใส่เสมอนได้เกิดกัดเติมไปในซอสามเสมอนเปรียบเทียบน่ะโจนี่วัดอะไรยังท้าแปลกใครมาเลียนได้โจนี่วัดเติมเกิดกัดมาเพียบร้อยซอสไปเสมอนยังระเวียงน่ะโจนี่วัดมุนนั่งน่ะโจนี่วัดกร้อยก็ขอกรียังยังปราตุ่มหงจะประประมาณเจ็ดดอกเลียนดอลลาร์ดาบใบรุ่งครองมาชั่งดาบใบรุ่งเอาแน่โจในวัดมนต์มาเกี่ยหาตากบเอาข้อเหนือคลายพิกจะมวยนั่งอะไรไงแน่โจในวัดกล่าวปนังเตจังบ้านสกายทายังมันบ่มพลิกอาตัยตายุติชนนั่งในวัดชนดาบานโจในวัดกาบิเปมนโอเคทำไมจะรุ่งเนี่ยนั่งไอ้ลายไอ้ลายฝันใต้มันใต้ริชกาจิตุเตยได้กับพวงเธอกานั่งในวัดจะชวนดอกใต้เทียนคือมันบานแต่ตัวกาลางประคายที่แต่เนี่ยได้ในวัดชวนนั่งใต้ตาหยดชวนได้โจในวัดบนประคายเทียบถือบานลายสมกาโยกุลดอยซาสัทธานาคาเศรษฐกิจวีเมื่อสถานเพียบแบบนี้แบบนี้ฮ่าๆสกเรย์ไกลการบอกชมก่อนละมองกรุบกรานกรุบกรานุดภายในนี้เมื่อกรรมกรกรรมการนี้นั่งบกหลักจำนวนปีร้อยดับปรำเนี่ยสมจูนมาเนี่ยมาเนี่ยเทวิกาปรำเหมือนเดียวจูนกรมครูเป็นประจำการขนองคลองวิธีเทวิกาปีเลียนเรียจูนสาราสรับเกียรติสวายเทวิกาปีเลียนเรีย
ชื่อมวยนังกาปักกะสมโพธดักปราปราชื่อพลกาในไม่ชะมันดวลกำสานปรินมันแต่ทัดนครุมได้อัดก็พอกปีคุมได้อัดสรกเกินสวายแค่กระดานช่วงสองยออาการนี่จูปอจูปอไอ้ดำลงจุดเตี้ยอ่อนลงลงใส่นักบอลปนชุดรูปเชียร์ส้มประกอบโดยฟุตบอลนักโป้แต่ปรามปากกาอายุวันนะสกแคบไปแล้วนั่งประเดี๋ยวเพลินเนี่ยก้มใบเกลือหลายสมบัติលោកលោកស្រីទស្សនិកជនជាទីគោរពទស្សនិកជនទៅតាមបានតាមដានទស្សនាក៏ដូចជាស្ដាប់នៅប្រសាសន៍សំណាក់សំណាលក៏ដូចជាសេចក្តីថ្លែងការណ៍ដ៏មានអត្ថន័យយ៉ាងជ្រាលជ្រៅខ្ពង់ខ្ពស់របស់សម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននៅក្នុងពិធីសម្ពោធមជ្ឈមណ្ឌលកំសាន្តព្រីនម៉ាណឺដែលមានទីតាំងស្ថិតនៅក្នុងឃុំដីឥដ្ឋស្រុកគៀនស្វាយខេត្តកណ្ដាលបន្ទាប់ពីការអញ្ជើញថ្លែងសន្ទរកថាប្រកបដោយអត្តន័យដ៏ខ្ពង់ខ្ពស់រួចមកសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាក៏អញ្ជើញចែកអំណោយជានិមិត្តរូបជូនទៅដល់មន្ត្រីរាជការដែលបម្រើការងារនៅក្នុងសាលាស្រុកគៀនស្វាយហើយក៏ចែកអំណោយជូនទៅដល់បុគ្គលិកដែលបានបម្រើការនៅក្នុងមជ្ឈមណ្ឌលកំសាន្តព្រីនម៉ាណឺនេះផងដែរទូរទស្សនិកជនជាទីគោរពអ្វីដែលជាការចាប់អារម្មណ៍នៅក្នុងសេចក្តីថ្លែងការណ៍របស់សម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជានៅក្នុងពិធីសម្ពោធមជ្ឈមណ្ឌលកំសាន្តព្រីនម៉ាណឺដ៏ធំខ្នាតអន្តរជាតិនេះយើងឃើញថាសម្តេចតេជោបានបញ្ជាក់ហើយថាការដែលយើងបើកសម្ពោធជាបន្តបន្ទាប់នៅមជ្ឈមណ្ឌលកំសាន្តបាទកាលពីពេលថ្មីៗនេះបានសម្ពោធនៅមជ្ឈមណ្ឌលកំសាន្តដែលមានទីតាំងនៅក្នុងតំបន់អភិវឌ្ឍលីយ៉ុងផាត់ហើយនេះយើងក៏បានបើកសម្ពោធមជ្ឈមណ្ឌលកំសាន្តថ្មីមួយទៀតដែលមានឈ្មោះថាព្រីនម៉ាណឺដែលមានទីតាំងស្ថិតនៅក្នុងស្រុកគៀនស្វាយខេត្តកណ្ដាលគឺដោយសារតែយើងបំពេញនៅសេចក្តីតម្រូវការបាទរបស់ប្រជាពលរដ្ឋនៅក្នុងខណៈដែលពិភពលោកក៏ដូចជាប្រទេសជាតិកម្ពុជាយើងកំពុងតែប្រយុទ្ធប្រឆាំងទៅនឹងជំងឺ COVID-19 ក៏ប៉ុន្តែ COVID-19 มันបានធ្វើឲ្យប៉ះពាល់ទៅដល់វិស័យទេសចរក្នុងស្រុកកម្ពុជាធ្ងន់ធ្ងរប្រមាណទេប្រជាពលរដ្ឋកម្ពុជានៅតែមានឱកាសនៅតែមានលទ្ធភាពនៅក្នុងការរកកន្លែងកំសាន្តរកកន្លែងសម្រាកលំហែនៅក្នុងឱកាសឈប់សម្រាកនៃពីការងារផងដែរទូរទស្សនិកជនអ្វីដែលជាការកត់សម្គាល់មួយទៀតសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាក៏បានថ្លែងនៅការកោតសរសើរក៏ដូចជាថ្លែងអំណរគុណទៅដល់ក្រុមហ៊ុនឯកជនទាំងអស់នៅក្នុងប្រទេសកម្ពុជាដែលបានរក្សានៅស្ថិរភាពបាទស្ថិរភាពទាំងធនបាទសំទុះទាំងទុនសម្រាប់ដើម្បីបម្រើការងារនៅក្នុងក្រុមហ៊ុនក៏ដូចជាមិនមាននៃការបិទរោងចក្រឬក៏បិទក្រុមហ៊ុនហើយបន្តបង្កើតនៅឱកាសការងារយ៉ាងច្រើនជូនដល់ប្រជាពលរដ្ឋកម្ពុជាដើម្បីប្រជាពលរដ្ឋកម្ពុជាមានការងារធ្វើមានប្រាក់ចំណូលសម្រាប់ផ្គត់ផ្គង់គ្រួសារនៅក្នុងកលតិស័កដ៏លំបាកដែលពិភពលោកទាំងមូលក៏ដូចជាកម្ពុជាយើងកំពុងតែប្រយុទ្ធប្រឆាំងនឹងជំងឺ COVID-19 ទូរទស្សន៍អ្នកជំនួយមួយទៀតសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនក៏បានមានប្រសាសន៍បញ្ជាក់បន្ថែមអំពីការដាក់ចេញនៅវិធានការអន្តរាគមន៍ជុំទី6ដើម្បីឆ្លើយតបទៅនឹងវិបត្តិ COVID-19 គឺសម្តេចតេជោនាយករដ្ឋមន្ត្រីបានប្រកាសផ្ដល់ជាការឧបត្ថម្ភសាច់ប្រាក់មួយចំនួនជូនទៅដល់កម្មករកម្មការិនីដែលបម្រើការងារនៅតាមរោងចក្រក៏ដូចជាលើកលែងពន្ធបានទៅដល់ក្រុមហ៊ុនសហគ្រាសមួយចំនួនគឺរយៈពេល3ខែបន្ថែមទៀតដែលរហូតទៅដល់ចុងខែធ្នូឆ្នាំ2020នេះទូរទស្សនិកជនជាទីគោរពនៅពេលនេះយើងឃើញថាសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាក៏បានអញ្ជើញធ្វើដំណើរបាទអញ្ជើញតាមរថយន្តបាទរថយន្តដោយប្រើអគុយដើម្បីអញ្ជើញទស្សនានៅតំបន់សំខាន់សំខាន់មួយចំនួនដែលមាននៅក្នុងមជ្ឈមណ្ឌលកំសាន្តព្រីនម៉ាណឺនេះផងដែរហើយចំណែកឯការផ្សាយរបស់ទូរទស្សន៍ជាតិកម្ពុជានៅពេលនេះក៏បានមកដល់ទីបញ្ចប់ខ្ញុំបាទទុំចន្ទធីសូមអរគុណចំពោះការតាមដានទស្សនារបស់ទូរទស្សន៍សេចក្ដីជនហើយក៏សូមខន្តីអភ័យទោសប្រសិនបើមានការខុសឆ្គងត្រង់ណាដោយអចេតនាផងនោះខ្ញុំបាទរួមនឹងក្រុមផ្សាយផ្ទាល់សូមអរគុណសូមគោរពលាបាទ